ระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ได้เกียรติฮับฟังรายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหินนะ บันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในเวลา 8 โมงเจ๊าเป๋นต้นไป และบันทึกเทปเอาไปออกผ่านตางสถานีวิทยุ ไปออกตางเพจนะ ของเพจของสถาบันธรรมาภิวัฒน์ ซึ่งช่องทางสุดท้ายตังหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์นะ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย ได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้เฮายังอยู่ในบรรยากาศอึมครึมนะ ของฟ้าของฝนนะ เพราะว่าฟ้าฝนก็จะเป๋นฝนสั่งลาในฤดูกาลนี้ แล้วก็อาจจะไปหนักแถมเดือนนึ่ง ก็คือเดือนพฤศจิกายน ในช่วงเกี่ยวข้าวนะ ตี้เฮาได้ยินผู้เฒ่าผู้แก่นะ เปิ้นได้อู้ว่าฝนตกแจ้ข้าวหื้อข้าวออกงอกนะฮะ ในช่วงนี้ท่านผู้ฟังก็ต้องสำรวจความพร้อม โดยเหตุตี้จะเกิดเนี่ยอาจจะเป๋นเหตุตี้บ่ได้คิดคาดฝัน อย่างจังหวัดอุทัยธานีตี้ผ่านมาท่านผู้ฟัง น้ำท่วมค่อนข้างจะหนักนะฮะ ทำหื้อผู้คนเกิดความเสียหาย นั่นแสดงว่าสถานการณ์น้ำก็ยังบ่เข้าตี้เข้าตางเตื้อ ก็ยังมีไหลมีนอง มีท่วมกั๋นอยู่ แต่ว่าคงจะเป๋นพื้นที่ตี้ใก้น้ำนะฮะ เพราะฉะนั้นท่านผู้ฟัง ในช่วงเดือนนี้ ก่อนตี้จะเข้าสู่ฤดูหนาว ต้องระมัดระวังกั๋น ถึงเรื่องของน้ำนะ เรื่องของยุงตวย ช่วงนี้ฮู้สึกว่ายุงจะชุม เพราะว่าฝนตกใหม่ มันก็ไปค้างในละอ่องละแอ่งต่างๆ ยุงก็ไปไข่ไปเกิดตั๊ดหั้นนะฮะ พอยุงไปไข่ไปเกิดตั๊ดหั้นเนี่ย มันก็ส่งผลหื้อเกิดเป๋นลูกน้ำยุงลายนะ ส่งผลหื้อเกิดเป๋นยุงขึ้นมาแถมกำนึ่ง อันนี้ก็ต้องระมัดระวัง แล้วก็ไข้หวัดท่านผู้ฟังนะ ใผเป๋นไข้หวัดเป๋นเมื่อยต้องดูแลสุขภาพหื้อดีนะฮะ ท่านผู้ฟัง วันนี้จะอู้เอ่ยในเรื่องตี้สำคัญเรื่องนึ่งเกี่ยวกับพระพุทธศาสนา ก็คือเรื่องของการจัดพิธีบำเพ็ญกุศลศพ คือ ในหลายวันก่อนมีโยมแม่ญิงคนนึ่ง เปิ้นโพสต์ลงในกลุ่มสาธารณะของลำปาง เถิงประเด็นตี้เปิ้นจัดงานศพหื้อป้อเปิ้น แล้วก็มี เปิ้นก็ขอความคิดเห็นกับผู้ชมผู้ฟังตังหลายไปคอมเมนต์ว่าเป๋นอย่างใด เป๋นเรื่องตี้เปิ้นจะจัดงานแบบเรียบง่าย ประหยัดประโยชน์ เพราะว่าสังคมณปัจจุบันเนี่ยมันบ่จ๋ำเป๋นจะต้องสิ้นเปลืองอะหยังนัก ตัดอะหยังออกได้ก็ตัดนะฮะ เอาไปไว้ตี้วัด ซึ่งบ่ใจ้เป๋นวัดในหมู่บ้าน แต่ว่าวัดเนี้ย เปิ้นไปอู้กับเจ้าอาวาสแล้ว ว่าจะจัด 2 วัน 1 วันนะ แล้วก็บ่เอาปราสาท บ่เอาอะหยังต่างๆ เรียบง่ายนะ แต่เปิ้นเนี่ยเป๋นคนกำสตางค์ในก๋านใจ๊จ่าย ท้ายตี้สุดก็สู้ญาติปี้น้องบ่ไหว ญาติปี้น้องก็ต้องก๋านเอาไปไว้ตี้บ้านเกิด แต่แล้วก็มีปราสาท มีพิธีกรรมโน่นนี่นั่นอะหยังต่างๆ นี่นะฮะ เปิ้นก็เลยขอความคิดเห็นจากญาติโยม คนตี้ติดต๋ามรับชมรับฟังในเพจสาธารณะของลำปาง ก็มีคนไปแสดงความคิดเห็นเยอะมาก แบ่งออกเป๋นสองกลุ่ม ทั้งสองกลุ่มเนี่ย มุ่งประเด็นไปอย่างเดียวคือเรื่องประหยัด แต่ว่าบ่ได้มองไปเถิงหลักก๋านในก๋านจัดงานศพของพระพุทธศาสนาเลยท่านผู้ฟัง อาตมาภาพก็เลยไปคอมเมนต์หื้อความคิดเห็นว่า หากว่าจัดแบบเรียบง่าย ประหยัด แล้วก็ประโยชน์เนี่ย ยึดหลักก๋านนี้ไว้จะดีมาก คนก็เข้ามากดถูกใจ๋ คนเขาก็เข้ามากดคอมเมนต์นักนะ เสร็จแล้วภายหลังอาตมาภาพก็อธิบายนะ ภาพรวมในก๋านจัดงานศพเต้าตี้อธิบายได้ในสถานก๋ารณ์ ในพื้นที่ ในเวลาตี้มันจ๋ำกัด คนก็เข้ามาคอมเมนต์มากมาย ซึ่งน่าสนใจ๋ท่านผู้ฟังเรื่องหมู่นี้ กำเดียวเฮามาติดต๋ามรับฟังกั๋นนะฮะ กับอันเรื่องของก๋านจัดงานศพแบบพุทธนะฮะ แต่ก่อนตี้จะไปเถิงเรื่องก๋านจัดงานศพท่านผู้ฟัง ออกพรรษามาแล้วหลายวันนะ ตั้งแต่วันตี้ 17 วันนี้วันตี้ 22 นะ ตุลาคม พุทธศักราช 2567 ในช่วงนี้ไปจ๋นเถิงลอยกระทง ก็คือวันลอยกระทง วันตี้ 15 พฤศจิกายน พุทธศักราช 2567 เป๋นฤดูกาลของกฐินทาน ก๋านทำบุญถวายผ้าพระกฐิน เอาผ้าหื้อพระได้ใจ๊ เอาผ้าหื้อพระได้นุ่ง เสร็จแล้วก็เอาปัจจัย เอาบริวาร ไปสมทบทุนในก๋านสร้างก๋านแป๋งถาวรวัตถุต่างๆ อันนี้เป๋นฤดูกาลในช่วงนี้ หลายบ้านหลายจองนะ ก็เริ่มมีก๋านทอดกฐินไปแล้วนะฮะ ต้องอนุโมทนาบุญกับท่านผู้ฟังตี้ไปกิ๋นไปตานนะ ไปทอดกฐินกั๋น ทำหน้าตี้ของความเป๋นจาวพุทธเพื่ออุปถัมภ์บำรุงพุทธศาสนา ต่ออายุพุทธศาสนาหื้อมันยืนยาวไปตังหน้านะฮะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ก็เหมือนกั๋นท่านผู้ฟัง จะทอดกฐินในวันพุธตี้ 13 พฤศจิกายนนะ พุทธศักราช 2567 เวลาบ่ายโมงนะฮะ เพื่อนำปัจจัยบริวาร สมทบทุนในก๋านสร้างห้องสุขา ถวายไว้ในพระพุทธศาสนา เพราะฉะนั้นท่านผู้ฟังท่านใดมีเวลาว่าง ว่างเว้นจากภารกิจก๋านงาน โดยเฉพาะในวันพุธตี้ 13 พฤศจิกายนตี้จะเถิงนี้นะฮะ ก็เรียนเชิญเจริญพรท่านผู้ฟังเนอะ มาฮ่วมทำบุญทอดกฐิน ตลอดจ๋นเถิงฮ่วมทำบุญเอาโฮงตานมาออกเลี้ยงญาติโยมตี้มาร่วมงานกฐินได้ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าน อำเภอแม่เมาะ จังหวัดลำปางนะฮะ ตี้ผ่านมาเนี่ยท่านผู้ฟังได้อู้เอิญเจิญจวน เจิญญาติโยมได้มาร่วมทำบุญกั๋น ก็มีญาติโยมตี้ทำบุญผ่านบัญชีธนาคารของวัดนะ ของสำนักมานะฮะ ประมาณ 11 ท่าน ต๋อนนี้ได้ ปัจจัยอยู่ตี้ 13,799 บาทนะฮะ โดยมีคุณโยมสวัญญา วัฒนสิริเสรีกุล มีคุณโยมมิรินทร์ บาเทอร์ มีคุณโยมสิรินรดา ชัยโส มีคุณโยมระวีวรรณ ชัยโส คุณโยมสมควร สิทธิตัน คุณยายแดง ดอกตะล่อม คุณสาวพงษ์ ยมพัฒน์ คุณบวร วรรณศรี คุณเพ็ญศรี ภักดีไทย คุณพันทิพย์ ผมรี คุณป้อพันธุ์ คุณแม่น้อย แย้มกรีบ นะฮะ รวมจ๋ำนวน 11 ท่าน ต๋อนนี้ได้ปัจจัยอยู่ตี้ 13,799 บาทนะฮะ เพราะฉะนั้น ท่านผู้ฟังท่านใดอยากจะร่วมทำบุญสร้างห้องสุขา ซึ่งใจ๊งบเยอะนะ 300,000 กว่าๆ นะฮะ ถ้า ยอดปัจจัยนี้ไปบวกกับยอดปัจจัยอันเก่าก็จะได้อยู่ประมาณ 70,000 กว่าบาทนะฮะ ก็ยังเหลือแหมประมาณ 200,000 ป๋าย ท่านผู้ฟังนะ เรียนเชิญเจริญพรได้มาร่วมบุญด้วยกั๋นนะฮะ แล้วก็มีญาติโยมนะ ตี้จะมาออกโรงตาน ปี๋นี้เจ้าภาพกฐินเป๋นนักเรียนโรงเรียนผู้สูงอายุนะ ตำบลสบป้าดนะฮะ มีนักเรียนโรงเรียนผู้สูงอายุ ตำบลสบป้าด หมู่ 1 เนี่ย เปิ้นจะเอาขนมจีนน้ำยาโคราชมาเลี้ยงคนตี้จะมาร่วมทำบุญกฐินกั๋นนะฮะ นักเรียนโรงเรียนผู้สูงอายุบ้านสบเติ๋น หมู่ 2 จะเลี้ยงขนมจีนน้ำเงี้ยว นักเรียนโรงเรียนผู้สูงอายุบ้านสวนปาล์มแม่จาง หมู่ 3 บ้านปงต้นปิน หมู่ 6 เปิ้นจะเลี้ยงต้มจืดนะฮะ นักเรียนโรงเรียนผู้สูงอายุบ้านสบเมาะ หมู่ 4 เปิ้นจะเลี้ยงข้าวหมูแดงแล้วก็ลอดช่อง นักเรียนโรงเรียนผู้สูงอายุบ้านแม่เกียง หมู่ 7 เปิ้นจะเลี้ยงบวชฟักทอง นักเรียนโรงเรียนผู้สูงอายุบ้านฉลองราษฎร์นะ หมู่ 8 เปิ้นจะเลี้ยงลาบคั่วหมูนะฮะ แล้วก็มี สส. ชลธานี เชื้อน้อย สส. เขต 3 จังหวัดลำปาง พรรคประชาชน เปิ้นจะเลี้ยงน้ำส้มเกล็ดหิมะนะฮะ ท่านผู้ฟังท่านใดอยากจะเอาผลไม้ เอาขนม เอากับข้าว เอาน้ำดื่ม มาเลี้ยงญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานกั๋นในงานกฐิน วันตี้ 13 พฤศจิกายน พุทธศักราช 2567 ตี้จะเถิงนี้ก็เจริญพร แจ้งความประสงค์จำนงหมายมาได้นะฮะ สำหรับท่านผู้ฟังท่านใดตี้ว่างเว้นจากภารกิจก๋านงานก็เจริญพรเนาะ มาฮ่วมบุญกั๋น มาเอาบุญร่วมกั๋นนะฮะ มาร่วมกั๋นสร้างสิ่งสำคัญ ก็คือห้องสุขา ห้องน้ำ ตี้จริงสำคัญมากนะ ห้องน้ำ เพราะว่าเวลาคนเจ็บต๊อง ปวดปัสสาวะอุจจาระ แล้วมันบ่มีห้องน้ำเนี่ย โอ้ มันจะเป๋นเรื่องตี้ทรมาน มันจะเป๋นเรื่องตี้ลำบากมากนะฮะ แต่สำหรับวัดไหนตี้มีห้องน้ำ ห้องสุขาพร้อม มันก็จะง่ายต่อก๋านตี้จะใจ๊นะฮะ อันเนี้ย ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ตี้ผ่านมา หรือ ณ ปัจจุบันนี้เนาะ ก็มีญาติโยมมาใจ๊ประจ๋ำประจ๋ำ โดยเฉพาะนักเรียนโรงเรียนผู้สูงอายุ หน่วยงานราชการเอาญาติโยมมาอบรมโน่นนี่นั่นอย่างเงี้ยนะฮะ เพราะฉะนั้นห้องน้ำ ห้องสุขาสำคัญจ๋ำเป๋นครับ ใผใค่ปลดตุ๊กข์ ใผใค่สร้างสุขนะ ชีวิตมันปลดจากตุ๊กข์ มันเพิ่มพูนสุขเนี่ย ก็มาทำบุญร่วมสร้างห้องน้ำ เป๋นสิ่งตี้สำคัญ ท่านตี้มีความประสงค์จะร่วมทำบุญ แต่บ่สะดวกตี้จะเดินทางมาร่วมทำบุญ ก็สามารถร่วมทำบุญได้ตี้บัญชีเงินฝากของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ธนาคารกรุงไทย หมายเลขบัญชี 5360755318 นะฮะ เป๋นบัญชีเงินฝากของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ธนาคารกรุงไทย หมายเลขบัญชี 53607553 318 นะ ก็เจริญพรได้มาร่วมทำบุญกั๋นได้นะฮะ ท่านผู้ฟัง ตะกี้ได้เกริ่นไว้เป๋นเบื้องต้น กับเถิงเรื่องพิธีกรรมของพุทธศาสนานะฮะ มันเป๋นเรื่องตี้ควรปรับ มันเป๋นเรื่องตี้ควรปรุง อันแรกคือมันเหมาะสมกับยุคสมัย อันตี้สองเนี่ย หื้อมันเหมาะสมกับเศรษฐกิจสังคม และสุดท้ายตี้สำคัญตี้สุดก็คือหื้อมันเข้าไปตวยกั๋นได้กับหลักของพุทธศาสนา คือเวลาเฮาทำพิธีกรรมอะหยังก็ต๋าม ในนามพุทธ เป๋นศาสนพิธี ขึ้นบ้านใหม่ แต่งงาน งานบวช งานทำบุญบ้าน งานผ้าป่ากฐิน งานนั้นงานนี้ตี้เอาตุ๊เจ้าพระสงฆ์เข้าไปเกี่ยว แล้วก็เอา เปิ้นฮ้องว่าพิธีกรรมในพุทธศาสนาเข้าไปเกี่ยว มันก็จะต้องทำหื้อมันเกื้อกูลส่งเสริมคนไปทำบุญเนี่ย หื้อมีศีล หื้อมีสมาธิ หื้อมีปัญญา อันนี้คือหลักสำคัญ แต่ว่าวันเนี้ยมันเลยอะ มันเลยจากหลักศีลสมาธิปัญญาไปนักมาก ไปไก๋จ๋นบ่เอาศีล บ่เอาสมาธิ บ่เอาปัญญาเลย เอาแต่เรื่องกิ๋นนะ กิ๋นข้าวอันนี้ก็บ่ว่า มันจ๋ำเป๋นต้องเลี้ยงกั๋นได้ แต่กิ๋นเหล้าเนี่ย มันบ่ใจ้ตี้ ท่านผู้ฟัง แต่ว่าวันเนี้ยทุกตี้ งานช่วงนี้ก็ช่วงสลากพัดเนาะ งานสลากพัดนะฮะ คนก็กิ๋นสลากไปตวย กิ๋นเหล้าไปตวย งานสลากก็วุ่นวาย งานฉลองนั้นฉลองนี้ งานศพ งานซาก ขึ้นบ้านใหม่ แต่งงาน นักหนาจารีอะนะฮะ มันก็เป๋นเรื่องตี้น่าหดหู่ใจ๋ว่าจาวพุทธเนี่ย บ่าเดี่ยวนี้ก่ำลังมีกระแสหลักธรรมตี้มันถูกต้อง แต่ลืมไปคุยเถิงเรื่องพฤติกรรมของจาวพุทธตี้มันถูกต้อง เอาแต่หลักธรรมสำคัญอะ แต่ลืมพฤติกรรมของจาวพุทธว่า ไปโดยภาพรวมอะ จาวพุทธเองนี่ก็หลงในศาสนา คือบ่เข้าใจ๋ในหลักการของศาสนา ปฏิบัติผิดหลักการศาสนา อาตมาภาพตั้งแต่เผยแพร่คำสอนในรายการวิทยุเนี่ย บ่เกยจะเชียร์เรื่องของวัตถุมงคล บ่เกยจะเชียร์เรื่องของอิทธิฤทธิปาฏิหาริย์ดลบันดาลใดๆ ท่านผู้ฟังถ้าสังเกตดีๆ จะเป๋นอย่างนั้น ตั้งแต่จัดรายการวิทยุมาจ๋นเถิงวันนี้ จัดตั้งแต่ปี๋ 2544 45 นะฮะ ปี๋ 2545 นะฮะ 2545 นะ เป๋นต้นมาจ๋นเถิงวันนี้นะ เกือบ 20 กว่าปี๋อะนะฮะ จัดรายการวิทยุมา 17 กว่าปี๋ เกือบ 20 ปี๋ บ่เกยอู้เอ่ยชักชวนญาติโยมหื้อไปทำพิธีกรรมนอกรีตนอกรอยพุทธศาสนา อันนี้ถ้าใผติดต๋ามรับฟังประจ๋ำจะเข้าใจ๋ จะฮู้ เป๋นเอกลักษณ์ เป๋นอัตลักษณ์ของรายการธรรมาภิวัฒน์ จะเน้นแต่หลักธรรมในตางพุทธศาสนาตี้มันเกื้อต่อก๋านเผยแผ่พุทธศาสนา เกื้อต่อก๋านพัฒนาสังคมนะ เกื้อต่อก๋านศึกษาเอาความฮู้ในโลกเนี้ย ในเรื่องต่างๆ มาประยุกต์กับหลักธรรม เอามาอู้หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น ญาติโยมหลายคนก็เข้าใจ๋ ญาติโยมหลายคนก็ได้ประโยชน์ โทรเข้ามาเล่าหื้อฟังว่าดีอย่างนั้นดีอย่างอี้อย่างเงี้ยนะฮะ เพราะฉะนั้นวันนี้ต้องมาตอกย้ำกั๋น ในลำปางท่านผู้ฟัง เมื่อ 5-6 วันก่อน มันมีกระแสอยู่ในโลกโซเชียล ก็คืออยู่ในเฟซบุ๊กนะ ของกลุ่มลำปาง มันมีโยมแม่ญิงคนนึ่ง โพสต์ลงกลุ่ม หรือว่าเขียนลงกลุ่ม สอบถามความคิดเห็น เรื่องตี้ตั๋วเก่าเนี่ย จัดงานศพหื้อกับป้อตี้เสียชีวิต โดยจะจัด 2 คืน จัดแบบง่ายๆ แล้วก็จะไปจัดตี้วัด เพราะว่าลูกสาวทำงานอยู่ต่างจังหวัด ต้องลางานมา ป้อต๋าย แล้วก็ลูกสาวเป๋นคนกำเงินในก๋านจะจัดงาน นะ ก็กึ๊ดแบบคนรุ่นใหม่ กึ๊ดแบบคนทำงาน เวลาจ๋ำกัดเนี่ย ว่า เอาไปไว้วัดตี้จัดง่ายๆ เรียบง่าย ประหยัดประโยชน์ หื้อมันจบนะ แต่ว่าวัดตี้จะไปจัดเนี่ย เผอิญว่ามันบ่ใจ้เป๋นวัดประจ๋ำหมู่บ้าน แต่วัดตี้จะไปจัดเนี่ยดี มันบ่เสียค่าใจ๊จ่ายเยอะ โดยโยมแม่ญิงคนเนี้ย เปิ้นมองว่า ถ้าจัดแบบเรียบง่าย แต่ดี แล้วก็เรียบร้อยกู้อย่าง หากมันมีสตางค์เหลือจากก๋านจัดงานศพ ก็จะเอาไว้แบ่งหื้อคนข้างหลังไว้ใช้จ่าย เพราะว่าเสาหลักของครอบครัวนั้นบ่อยู่แล้วนะฮะ แต่ว่าปัญหาสำคัญมันก็คือว่า อันย่าซึ่งเป๋นแม่ของป้อตี้ต๋ายเนี่ย แล้วก็ญาติปี้น้อง เปิ้นคัดค้าน เปิ้นบ่หันตวย เปิ้นจะหื้อไปจัดตี้บ้านเกิด เสร็จแล้วก็จะต้องมีปราสาทเน่อ ปราสาทไม้เนี่ยนะ นะฮะ ตี้เปิ้นเอาครอบร่องอะ เถิงเวลาเอาไปเหี่ยวเสร็จแล้วก็เผา นะฮะ จะต้องมีพิธีกรรมนั้นนี้โน้น ต้องมีอันนั้นอันนี้ ขยายคืนในก๋านจัดงานศพเป๋น 3 คืนอย่างนี้เป๋นต้น นะ ทั้งๆ ตี้คุณโยมแม่ญิงคนนี้เนี่ย เป๋นคนจ่ายเงินจัดงานศพ ท่านผู้ฟัง ในสื่อโซเชียล ผู้คนทั้งหลายก็มาแสดงความคิดเห็นหลากหลาย แต่ว่าโดยหลักๆ ก็สามารถที่จะแยก หรือว่าจำแนกได้เป๋นสองตาง ก็คือตางแรก เปิ้นก็บอกว่าจัดแบบประหยัดดีกว่า เพราะว่าเศรษฐกิจมันบ่ดีนะ จัดแบบง่ายๆ จัดแบบรวบรัดนะ เอาของตี้มันบ่จ๋ำเป๋นออกไปวัดเดิมตี้เขาตั้งเจตนาไว้นะฮะ ง่ายๆ อย่างเงี้ย อันนี้เป๋นกระแสแรก ส่วนใหญ่ก็ไปตางนั้น กระแสตี้สองก็บอกว่า โอ้ จะไปจัดอย่างนั้นได้ใดนะ มันก็ต้องเอาไปไว้ตี้บ้านก่ะ ก็ต้องเอาไปกิ๋นไปตานไปเนี่ยอย่างตี้บ้าน เอาหื้อมันเต๋มตี้ในทุกเรื่องโลด เพราะหยัง ก็คนมันต๋าย มันต๋ายเตื้อเดียว มันบ่ได้ต๋ายสองเตื้อนะ เป๋นป้อเฮาโลด เฮาก็เอาเต๋มตี้ พิธีกรรมประเพณี เอาหื้อมันสมน้ำสมเนื้อ หื้อมันดีมันงามอะ นะ อย่างเงี้ย แต่ว่าเสียงส่วนใหญ่ก็เป๋นไปในตางแรก ก็คือหื้อจัดแบบเรียบง่าย ประหยัด เพราะว่าเศรษฐกิจบ่ดี มันก็ตึงบ่ดีแต๊ ท่านผู้ฟัง ช่วงนี้วิดวิวกั๋นไปนักนะฮะ คนก็เซฟตั๋วเก่า ประหยัดตั๋วเองเยอะนะฮะ แล้วก็ช่วงนี้มันก็เป๋นช่วงขาลงของพระสงฆ์นะ ตี้บ่ดีนะ พระสงฆ์ตี้บ่ดีเนี่ย ตี้ไปทำบ่ดีเนี่ย ผิดศีลผิดธรรม กิ๋นเหล้าเมายา เสพยาเสพติด มีลูกมีเมียอย่างต่างๆ สอนผิดสอนหยังเนี่ย มันก็เป๋นขาลงของพระเหล่านั้นจริงๆ นะ สื่อก็ออกกั๋นเต็มนะฮะ แต่ว่าท่านผู้ฟังอาจจะต้องแยกแยะ มันมีทั้งดีแล้วก็ไม่ดี จะไปเหมารวมเหียหมดว่า โอ้ ตุ๊เจ้าบนโลกนี้บ่ดีสักรูป น่ากราบน่าไหว้ จะไปทำบุญกับอย่างอื่น ไปตี้อื่น ไปอย่างอื่นดีกว่า มันก็บ่ใจ้ตี้นะฮะ มันก็จ๋ำเป๋นจะต้องแยกแยะออกเป๋นเรื่องๆ เป๋นอย่างๆ นะฮะ ทีนี้ท่านผู้ฟังกลับมาตี้งานศพนี้ อาตมาภาพเผอิญได้ไปเห็น ไปเปิดในเฟซบุ๊กดู ปกติก็จะเช็คเฟซบุ๊กทุกวันน่ะ แล้วก็จะโพสต์ธรรมะยามเช้า ญาติโยมได้จื้นใจ๋แม่เจ๊าตึงวันนะ บางคนเนี่ยได้อ่านแล้ว จากตี้บ่มีก๋ำลังใจ๋ กึ๊ดจะฆ่าตั๋วต๋ายก็มีสติ บ่ฆ่าตั๋วต๋าย ฟื้นคืนก็มี บ่เยียะเรื่องตี้มันบ่ดีก็คือฆ่าตั๋วต๋าย บางคนท้อใจ๋ มีก๋ำลังใจ๋เมื่อหันข้อความ หันหลักธรรมนะฮะ อันเนี้ยเป๋นประโยชน์อย่างนึ่ง แต่ว่าในก๋านโพสต์แต่ละครั้งน่ะ อาตมาภาพก็จะศึกษาข้อมูลในโลก นะฮะ ว่ามันเป๋นอะหยัง มันเกิดอะหยังขึ้นนะฮะ โดยเฉพาะตี้อยู่ในบริเวณใก้เคียงในอำเภอแม่เมาะ ในจังหวัดลำปาง ในตำบลอะหยังพวกเนี้ยนะฮะ อาตมาภาพก็เห็น เห็นเสร็จแล้วก็แสดงความคิดเห็นลงไปว่า เรียบง่าย ประหยัดประโยชน์ ยึดหลักการนี้ไว้ ดีทุกอย่าง แหม โพสต์ตรงนั้น หลังจากนั้นก็มีคนเข้าไปคอมเมนต์นักหนาจารีท่านผู้ฟัง คนโน้นคนนี้คนนั้นนะฮะ อาตมาภาพก็จะเลือกเอาคอมเมนต์ของโยมมาอู้หื้อฟัง อันนี้ในเพจของสถาบันธรรมาภิวัฒน์ มันมีในเพจสถาบันธรรมาภิวัฒน์ ถ้าท่านใดอยากจะไปเห็นข้อความนี้ก็เข้าไปตี้กูเกิล แล้วก็ไปพิมพ์กำว่าสถาบันธรรมาภิวัฒน์ เสร็จแล้วก็เข้าไปกดไลก์ กดไลก์ก็เข้าไปอ่าน ไปเลื่อนดูบทความ ถ้ามันเป๋นบทความเรื่องงานศพเนี่ยนะฮะ ก็จะได้เห็นถึงเนื้อหาสาระข้อความอยู่ แล้วก็ต้องขอบคุณ อสมท เหนือ อสมท ลำปาง โดยคุณอนุพงษ์ ตะกินะ หรือว่าดีเจดิวนะ เปิ้นไปเห็นบทความตี้พระอาจ๋ารย์โพสต์ว่าเรียบง่ายประหยัดประโยชน์ ยึดหลักการนี้ไว้ดีแน่นอนเนี่ย เปิ้นก็เอาเข้าไปอู้ในรายการ FM ของ อสมท เหนือลำปาง ก็เป๋นตี้ฮือฮากั๋นในสังคมลำปางนะฮะ ทีนี้ท่านผู้ฟัง มันก็มีคนไปคอมเมนต์นะ ใต้ข้อความตี้อาตมาภาพได้คอมเมนต์ไป เปิ้นบอกว่า มีหลายคนเนาะ อย่างเช่นคนนี้เปิ้นบอกว่า บทความนี้เป็นประโยชน์มากค่ะ สาธุ อันนี้เป๋นคนรุ่นใหม่นะ เปิ้นอ่านแล้วเปิ้นคงจะเห็นประโยชน์นะฮะ แถมคนนึ่งเปิ้นบอกว่า ทำอย่างนี้ได้เนี่ยสุดยอดครับ ตั้งแต่มีผู้ตื่นธรรมออกมาอู้ โดยนำหลักธรรมของพระพุทธเจ้า ซึ่งเป๋นแก่นแท้ หื้อชาวพุทธได้สดับตับฟัง ต๋าสว่างขึ้นเยอะครับ มีแหมคนนึ่งก็บอกว่าน้อมกราบสาธุ สาธุค่ะ แหมคนก็บอกว่ากราบสาธุค่ะ แหมคนก็บอกว่าน้อมกราบสาธุ บางคนก็ส่งรูปสาธุขึ้นมานะครับ เปิ้นบอกว่าสาธุในธรรมของพระพุทธเจ้าครับ แหมคนนึ่งก็บอกว่าสมควรอย่างยิ่ง แหมคนนึ่งก็คือดี แต่ปัญหาคือญาติผู้ใหญ่บ่เอา อันนี้ในเพจของสถาบันธรรมาภิวัฒน์นะฮะ ได้อู้ไว้แบบนี้เนาะ ทีนี้มันก็มีในเฟซบุ๊กของอาตมาภาพเหมือนกั๋นนะ ก็มีคนเข้าไปคอมเมนต์ว่า คนไทยส่วนใหญ่เขาจะเน้นพิธีกรรมมากกว่าแก่นสารสาระคำสอนที่เป็นหัวใจของพุทธศาสนา เออ อันนี้แต๊ อันนี้จริง เขาไปเน้นตี้พิธีกรรม เขาบ่ได้ไปเน้นตี้ป๋ายตี้ยอดของพิธีกรรมว่าทำพิธีกรรมนี้แล้วมันจะได้อะไร บ่กึ๊ด บ่เกยกึ๊ด ก็หันเปิ้นเยียะก็เยียะตวยเปิ้นไปอั้นก่ะ เปิ้นจวนเยียะ บรรพบุรุษเยียะมาอย่างอี้ก็เยียะไปเหีย บ่เกยนั่งกึ๊ดตั้งกำถาม ว่า เอ๊ะ จะเยียะหื้อมันดีอย่างใด จะประหยัดเวลาอย่างใด จะเซฟปัจจัยสตางค์อย่างใดเหีย บ่กึ๊ด ก็เปิ้นเยียะใดก็เยียะอั้น แล้วมันมีเหลือบไรนะ มันมีเปรตตี้จะคอยมาหากิ๋นกับงานหมู่นี้ ต้องเอานั้น ต้องเอานี้เน่อ ไปซื้อร้านนั้นเน่อ อย่างนั้นอย่างอี้อะ อันนี้คือเปรตนะ ท่านผู้ฟัง เพราะหยัง เปิ้นตุ๊กข์แล้ว ตุ๊กข์กับก๋านเสียชีวิตของคนตี้เปิ้นฮัก แล้วจะมาเสียสตางค์กับเรื่องไปเลอะไปเลยอะ อาจ๋ารย์มองว่าหมู่นี้เป๋นเปรต ตี้มาจวนซื้อนั้นซื้อนี้ เอาเพิ่มเติมอย่างนั้นอย่างนี้นะ อาตมามองว่าเป๋นเปรตหมู่นี้นะฮะ มีพระแหมรูปนึ่งมาบอกว่า ขออนุโมทนาสาธุครับผม นะ ต้องกราบอนุโมทนากับพระคุณเจ้า มาถึงคุณโยมอนุพงษ์ ปจินะ คุณโยมอนุพงษ์ ปจินะเนี่ย เปิ้นเป๋นดีเจ เปิ้นเป๋นนักข่าว เปิ้น สนใจ๋ในประเด็นสังคมนะ โดยเฉพาะในกรณีตี้ว่าเนี้ยนะฮะ เปิ้นก็บอกว่า โอ้ สาธุ พระอาจ๋ารย์นะ ผมบ่อยากหื้ออันเสียสตางค์นักในก๋านจัดงานศพนะฮะ อาตมาภาพก็บอกว่า อนุโมทนากับดีเจดิว อนุพงษ์ ตาจินะ ตี้เอื้อเฟื้อภาพ แล้วก็นำไปออกสื่อ เปิ้นก็บอกว่าอยากหื้อมีก๋านปรับเปลี่ยนวิธีก๋านจัดงานศพ เพื่อหื้อคนข้างหลังได้อยู่โดยบ่ทิ้งภาระไว้หื้อกับลูกกับหลานนะฮะ อาตมาภาพก็บอกว่า สาธุเจริญพร มีอาจ๋ารย์ทิพยา อิวกิติสกุล เปิ้นก็บอกว่า สาธุ สาธุ นะ มีคนโยมแหมท่านนึ่งก็บอกว่า น้อมกราบสาธุ สาธุเจ้า มีโยมท่านนึ่งน่าสนใจ๋ เปิ้นบอกว่า เปิ้นมอบร่างหื้อกับโรงพยาบาลสวนดอก สวดหนึ่งคืน แล้วก็พระราชทานเพลิง อันนี้เปิ้นเป๋นข้าราชการชั้นผู้ใหญ่นะ เปิ้นก็คือมอบร่างหื้อกับโรงพยาบาลสวนดอกไปเลย แล้วก็สวดหนึ่งคืนนะ พระราชทานเพลิงศพ อาตมาภาพก็กึ๊ดอย่างเนี้ย อย่างโยมเนี่ย โอ้โห ว่าตังหน้าจะเป๋นอย่างใด คนจะศรัทธาบ่ศรัทธาอย่างใด บ่ได้กึ๊ดไว้ กึ๊ดอย่างเดียวว่าเมื่อต๋ายแล้ว เอาศพไปโรงพยาบาลเลย แล้วบ่ต้องสวดต้องสาหยังสักอย่างนะ บ่ต้องทำบุญอะหยังต๋อนต๋าย หลังจากต๋ายไปแล้วปุ๊บ ก้อยไปถวายสังฆทาน อุทิศบุญ อุทิศกุศลหื้อเอา นะฮะ บ่ต้องมาสวดเป๋นก๋าน บ่ต้องวุ่นวาย คืออาตมาภาพก็กึ๊ด เถิงเวลานั้นมา ลูกศิษย์ลูกหาก็คงบ่ค่อยยอม คงจะลู่กั๋นวุ่นวาย วุ่นวาย จะต้องจัดต้องนั้นต้องนี้อย่างเงี้ย เหมือนหลวงพ่อคูณ เปิ้นก็มีพินัยกรรมของเปิ้นไว้ อย่างอาตมาภาพเนี่ย บริจาคร่างก๋ายเมื่อปี๋ 2547 ต๋อนนั้นยังเป๋นสามเณรอยู่ ยังบ่ได้บวชอุปสมบทเป๋นพระเตื้อ คือกึ๊ดในใจ๋ต๋อนนั้นว่า ก็ต๋ายไปแล้ว จิตออกจากร่างไปแล้ว ร่างก็จะเน่าสลายไป ถ้าเอาไปเผานะ โดยสภาพต๋อนนั้นนะ เฮาเป๋นพระนะ ก็ถ้าไปเถิงอายุต๋อนนั้นนะ คนคงจะศรัทธาเยอะ แล้วมันก็จะเกิดก๋านวุ่นวาย แล้วก็เดี๋ยวก็จะมีก๋านมาหากิ๋นกับศพกับซากกับโน้นกับนี้กับนั้นนะ อย่างนี้ดีกว่า เอาบริจาคหื้อกับโรงพยาบาล เพื่อหื้อนักศึกษาแพทย์เอาไปศึกษานะ เอาไปชำแหละ เอาไปผ่อเส้นเอ็น เอาไปผ่อกระดูก เอาไปผ่อตับไต ขั้วในไส้ปอด โน้นนี้นั่น เฮียนฮู้เป๋นข้อมูล เสร็จแล้วเอาไปฮักษา เอาไปยาหื้อกับคนอื่นๆ นะ คนอื่นๆ เปิ้นก็จะอยู่รอดปลอดภัย มีชีวิตตี้ดีขึ้น บ่ต้องเจ็บต้องป่วย ก็กึ๊ดในใจ๋ว่า เออ อย่างเงี้ย เป๋นอานิสงส์ใหญ่นะเนี่ย เป๋นบุญใหญ่ เป๋นมหากุศล ก็เลยมอบร่างเป๋นอาจ๋ารย์ใหญ่แก่นักศึกษาแพทย์มหาวิทยาลัยเจียงใหม่ ตั้งแต่ปี๋ 2547 นะฮะ ก็ 20 ปี๋มาแล้ว ท่านผู้ฟัง บริจาคร่างก๋ายเนี่ย 20 ปี๋มาแล้วนะ หื้อเรียบร้อยแล้วก็ เดี๋ยวจะเขียนพินัยกรรมสั่งเสียไว้ว่า บ่ต้องสวด ต๋ายปุ๊บ โทรศัพท์ไปแจ้งโรงพยาบาลปั๊บ หื้อเปิ้นมาฮับศพไปเลย เอาไปดองในฟอร์มาลีนนะ เสร็จแล้วก็เอาไปแจะ เอาไปตี่เติ๋นผ่อ อะหยังเป๋นหยัง เส้นเอ็น หัวใจ๋ ตับไต ขั้วในไส้ปอด หื้อนักศึกษาแพทย์ได้เฮียนฮู้ แล้วก็เอาไปฮักษาคนต่อ สมมุติว่านักศึกษาแพทย์มาเฮียนสัก 20 คนเนี่ย โอ้ เฮาก็ได้กำไรบุญเถิง 20 คนเลยนะ หลังจากตี้ 20 คนนั้นเฮียนฮู้แล้ว ก็เอาไปฮักษา เอาไปยาผู้คนต่อ คนคนนึ่งตลอดปี๋เนี่ยนะ 100 คนก็น่าจะเถิงนะ หรือปี๋ 2 ปี๋ 3 ปี๋ ฮักษาคนนะ 100 คนน่ะก็น่าจะเถิง ปี๋นึ่งก็ 20 คน คูณ 100 ไปก็ โธ่ กำไรมหาศาลนะท่านผู้ฟัง น่าเป๋นบุญเป๋นกุศลใหญ่เนี่ย ถ้าบ่มีเฮานี่ เปิ้นก็บ่ฮู้ว่าอะหยังเป๋นหยังเอี้ย อย่างนี้เป๋นต้นนะฮะ มีแหมคนนึ่ง อันนี้สำคัญ ลุงหมวดชัย ร้อยตรีชัย วงศ์ตระกูล ป้อหมวดชัย ซึ่งเปิ้นทำสถานที่ดูแลผู้สูงอายุ ติดเตียง ติดบ้านนะฮะ เอาไปไว้ตี้เปิ้นเลย ตี้ใก้ๆ โรงเรียนพินิจนะฮะ ตรงข้ามกับบิ๊กซีลำปาง เปิ้นบอกว่าเกยจัดหื้อป้อหลายปี๋ก่อน ต้านเสียชีวิตประมาณตี 3 แล้วก็จัดพิธีทุกอย่างบ่าย 3 หื้อตางโรงพยาบาลมหาราชฮับไป ใจ๊เวลาบ่เกิน 24 ชั่วโมง เรียบร้อยดี อันนี้สำคัญนะ มีเสียงตำหนิเตือนพ่อง แต่เฮาและครอบครัวสบายใจ๋ มันธรรมดามาก พี่น้องจาวบ้านก็จะเล่า แต่ว่า โอ้ ป้อต๋ายตึงเตื้อ อย่างเงี้ย อย่าไปย้าย ย้าย ย้าย ก็ว่ากั๋นไปนะฮะ แต่ว่าลุงหมวดชัยเนี่ยเปิ้นเข้าใจ๋ในหลักการของศาสนานะ แหมท่านนึ่งบอกว่ากราบสาธุนะ แม่จงดี แม่จงดี เชื้อกันทา เปิ้นบอกว่าสาธุพระอาจารย์นะฮะ โยมป้อจากจังหวัดเชียงราย เปิ้นบอกว่าสาธุครับนะฮะ ก็มีแหมคนนึ่ง เปิ้นบอกว่ากราบนมัสการค่ะ บ้านกะเพอโร เขายึดหลักการแบบที่คุณยายกำลังจะทำค่ะ อันนี้เป๋นอดีตผู้ใหญ่บ้าน บ้านกะเพอโร ตำบลตาวัง อำเภอบัวเชด จังหวัดสุรินทร์ ซึ่งเป๋นลูกศิษย์พระอาตมาภาพนะฮะ มีท่านพระอาจารย์สุภชัย ศรีปัญโญ นะ อยู่ตี้วัดศรีบุญเรือง อำเภอเมือง จังหวัดแพร่ ซึ่งพระอาจารย์รูปนี้เนี่ย เป๋นพระนักพัฒนา ท่านผู้ฟัง เป๋นคนตี้เอาหลักการหลักธรรมในตางพระพุทธศาสนามาใจ๊กับก๋านพัฒนาสังคม มาใจ๊กับก๋านพัฒนาชุมชน ท่านพระอาจารย์สุภชัย ศิริปัญโญ วัดศรีบุญเรือง เปิ้นบอกว่า สาธุครับพระอาจารย์ ขออนุญาตแชร์เป๋นความรู้หื้อกับญาติโยมครับ นะฮะ มีคุณแม่สุวรรลี ชูวัฒนขจร เปิ้นบอกว่าน้อมกราบสาธุพระอาจารย์เจ้า ทำถูกเจ้า นะฮะ มีพระอาจารย์รูปนึ่งนะ ตี้อยู่อำเภอเมือง บ้านผาลาด เป๋นสำนักปฏิบัติธรรมนะ ตี้ผาลาด ตางไปอำเภอแม่ทะนะฮะ พระอาจารย์บอกว่า ประหยัด เรียบง่าย ได้ประโยชน์สูงสุด คือหลักการอันแสนเรียบง่าย ตี้พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดช ทรงยึดมั่นเสมอมา เพราะก๋านจ้วยเหลือราษฎรอย่างยั่งยืน คือทำหื้อเปิ้นเนี่ยเปิ้งปาตั๋วเก่าได้นะ พระองค์จึงทรงคิดค้นแนวทางตี้จะเข้าใจ๋ง่าย ทำง่าย โดยใจ๊สิ่งตี้หาได้ในท้องถิ่น บ่ต้องลงทุนสูง หรือว่าพึ่งพาเทคโนโลยีซับซ้อน แต่ก็แก้ปัญหาและก็พัฒนาคุณภาพชีวิตได้ ต้องกราบขอบพระคุณพระอาจารย์เป๋นอย่างมากนะฮะ แล้วก็มีโยมมาแสดงความคิดเห็นเรื่อยๆ นะ ก็บอกว่า ถูกต้องที่สุดเลยเจ้าพระอาจารย์ สาธุนะ แล้วก็มีโยมตี้บ้านสบปาด เปิ้นก็บอกว่า สาธุเจ้า เห็นด้วยเป๋นอย่างยิ่งเจ้านะ อันนี้ก็เป๋นกำกึ๊ดนะ ของคนน่ะ ตี้เปิ้นเริ่มตื่นตั๋ว เปิ้นเริ่มเข้าใจ๋อะหยังหลายๆ อย่างนะ นะฮะ ทีนี้ท่านผู้ฟัง อาตมาภาพ หลังจากตี้ไปแสดงความคิดเห็นแล้ว ก็บอกว่า ตี้จริงก๋านจัดงานศพ มันบ่มีอะหยังยุ่งยาก แล้วก็สิ้นเปลืองเลยนะ เฮาดูต่างประเทศ เช่นประเทศอินเดีย ประเทศอินเดียเนี่ยเป๋นต้นทางของพระพุทธศาสนา เพราะว่าพุทธศาสนาเนี่ยมาจากประเทศอินเดีย ประเทศอินเดียส่วนใหญ่ คนป่วย ถ้าเป๋นคนตี้ปอมีรายได้ เปิ้นก็จะไปเจ้าโรงแรมข้างแม่น้ำคงคา โรงแรมนั้นก็จื้อว่ามรณาโฮเต็ล คือตี้พักสำหรับคนใก้จะต๋าย เมื่อผงาบผงาบต๋ายทันทีปุ๊บ ก็เอามาจากโรงแรมเลย เอามาเผาบนฝั่งข้ามแม่น้ำคงคา ข้างแม่น้ำคงคา เผาได้สักครู่นะฮะ ร็จแล้วก็ดันลงในน้ำเลยนะ ดันลงเข้าไปในน้ำ อันนี้บางตี้นะ ในอินเดีย บางตี้ก็เอาไปฝังนะ บางตี้ก็เอาไปขว้างไว้ตี้ป่าเหี้ยวบ่ดายนะ บ่ฝังบ่หยัง ในสมัยตะก่อนน่ะ อันนั้นเปิ้นฮ้องว่าป่าช้าผีดิบนะฮะ ประเทศทิเบตซ้ำฮ้าย ท่านผู้ฟัง อันนี้ซ้ำคึกว่าอินเดีย ประเทศทิเบตเนี่ย เอาศพไปหั่นเป๋นชิ้นๆ ถ้าจะอู้เป๋นกำเมืองก็คือเอาไปกกเป๋นบั้งๆ เสร็จแล้วก็เอาไปจ้งบนดอยบนภูเขา หื้อนกแร้งนกก๋ามาจิกกิ๋นนะ อันนี้เปิ้นก็บอกว่าเป๋นธรรมทาน ร่างกายเมื่อสลายสูญสิ้นแล้ว บ่มีจิตวิญญาณครองแล้วก็เอาไปทำประโยชน์ เอาไปเป๋นอาหารของนกของก๋านะฮะ บางทีก็เอาไปฝังพ่อง ศาสนา แต่ละศาสนาก็มีความแตกต่างกั๋นนะฮะ ท่านผู้ฟัง เมืองไทยในแต่ละภูมิภาคก็จัดงานศพแตกต่างกั๋น แต่ถ้าเฮาจัดงานศพแบบพุทธแต๊ๆ เนี่ย เฮาจะได้ประโยชน์มาก ท่านผู้ฟัง เฮาจะได้ประโยชน์มากจากก๋านจัดงานศพ แต่ว่าบ่าเดี่ยวเนี้ยงานศพมันไปไก๋อะ ไก๋เกินสิ่งตี้มันควรจะมีควรจะเป๋น แล้วก็ห่างไก๋ออกจากสาระความเป๋นพุทธไปนักนะ เดี๋ยวเฮามาวิเคราะห์ประเด็นนี้กั๋นนะ หากว่าเฮาจัดแบบพุทธแต๊ๆ เนี่ย มันก็จะต้องเริ่มกั๋นตี้ อันแรกคือเรียบง่าย สองประหยัด สามประโยชน์ หื้อยึดหลักก๋านสามอันนี้ไว้ เรียบง่าย ประหยัด ประโยชน์ อันนี้อันแรกเลย ทำหื้อมันเรียบง่าย อย่าไปลึกลับซับซ้อน ทำหื้อมันประหยัด ทำหื้อมันเป๋นประโยชน์ อย่างเช่น ก็บ่ต้องจัดหื้อมันคึกคื้นอะหยังนัก เรียบง่าย ประหยัด ประโยชน์ เป๋นประโยชน์ สังฆตาน อันนี้หันกู้งาน เฮาก็มานั่งกึ๊ดในใจ๋ว่า เออ เมื่อใดโยมเปิ้นจะกึ๊ดได้เถิงเรื่องสังฆตานตี้เอามาถวายพระ สังฆตานส่วนใหญ่ตี้เฮาไปซื้อเนี่ย เป๋นสังฆตานสำเร็จรูป แล้วประโยชน์ใจ๊สอยของสังฆตานสำเร็จรูปตี้ซื้อมาจากร้านสังฆทานเนี่ย มันบ่มีประโยชน์ ถ้าประโยชน์ 100 ประโยชน์มี 100 เปอร์เซ็นต์เนี่ย มันก็จะได้สัก 20 เปอร์เซ็นต์เนี่ย แค่นั้นน่ะ แหม 80 เปอร์เซ็นต์ คือบ่มีประโยชน์เลย ใจ๊ไม่ได้ บ่ว่าจะเป๋นสังฆทานคุถัง บ่ว่าจะเป๋นสังฆทานกระติกน้ำแข็ง กระติกน้ำเย็น สังฆทานอะหยังก็ต๋ามเต๊อะนะฮะ ตุ๊เจ้าได้ใจ๊น้อยมาก เวลาแกะออกมามันมีน้อย ส่วนใหญ่ก็เป๋นกระดาษสูนในหั้น หรืออาจจะมีนัก แต่ครัวหมู่นั้นบ่มีคุณภาพ ครัวหมู่นั้นหมดอายุ ใจ๊บ่ได้ เอามาจุกั๋นนะ หื้อมันเวียนเสร็จกั๋นไป แต่ถ้าเฮาจัดแต๊ๆ เนี่ย หื้อมันถูกต้องก็ซื้อมาเยียะคนเดียวไปเป๋นหยัง ต้านผู้ฟัง สบู่ แปรงสีฟัน ยาสีฟัน ผงซักฟอก อันนั้นอันนี้ น้ำดื่ม กระดาษเช็ดชู่ ก็กึ๊ดอะว่าตุ๊เจ้าเปิ้นใจ๊หยังพ่อง ตี้จ๋ำเป๋นกับตุ๊เจ้า ก็เอาใส่ไปแหละนะฮะ ซื้อมานะ ห้าชุด เก้าชุด ก็ว่ากั๋นไป กัณฑ์เทศน์กัณฑ์หยัง 13 14 ชุด ถ้าเยียะอย่างเนี้ย ต้านผู้ฟัง มันจะง่ายกว่าก๋านไปซื้อสำเร็จรูปมา ง่ายอย่างใด ประหยัดกว่า ราคาต่ำกว่าตี้ไปซื้อสำเร็จรูป ซึ่งบ่มีคุณภาพเลย อันนี้เป๋นกำกึ๊ดของชาวพุทธ ต้องกึ๊ดอย่างอี้ เพราะว่าต๋อนนี้หลายคนก็เริ่มตื่นลอ เป๋นพุทธแท้กั๋นเนี่ย เปิ้นว่านะ ไปฟังอัน เปิ้นบอกว่า ไปฟังอันอาจ๋ารย์เบียร์คนตื่นธรรมนะ โอ้ ดีนะ ต้านผู้ฟัง เปิ้นเสนอหลักก๋านดี แต่ว่าบางอย่างมันก็ยังบ่สมบูรณ์เตื้อ แต่ 100 เปอร์เซ็นต์เนี่ย 90 เปอร์เซ็นต์ขึ้นไปเนี่ย เปิ้นทำดีนะฮะ เมื่อฟังแล้วก็เป๋นชาวพุทธตี้ตื่นตั๋ว บ่เอาไสยศาสตร์ บ่เอาอิทธิฤทธิปาฏิหาริย์ เอาตรงๆ เอาหลักก๋าน แต่เวลาตั๋วเก่าไปถวายสังฆตาน จะต้องบ่ลืมว่าสังฆตานนั้นต้องมีคุณภาพด้วย บ่ใจ้จะลือจะลาไปหิ้วสังฆตานในร้านสังฆตานมาไปเกนเดี่ยว มันก็บ่ได้ประโยชน์หยังนะฮะ เหมือนงานศพก็เหมือนกั๋น ก็เริ่มต้นตี้สังฆตานเนี่ยนะ อันตี้สองเริ่มต้นตี้กับข้าว มันบ่จ๋ำเป๋นต้องมาเยียะเลี้ยงกั๋นแล้ว เป๋นข้าวกล่องก็ได้แล้ว เป๋นข้าวกล่องก็ได้ เป๋นขนมก็ได้ ใส่เป๋นกล่อง แต่ต้องเป๋นกล่องกระดาษตี้มันก๋ำจัดง่าย ต้องกึ๊ดเถิงสิ่งแวดล้อม จะไปใจ๊กล่องโฟม อย่างเงี้ยนะฮะ เรียบง่าย แหมอันนึ่งคือประหยัดนะ แหมอันนึ่งคือได้ประโยชน์ ประโยชน์เนี่ย เวลาจัดงานศพอะ เปิ้นมีสาระสำคัญก็คือ หื้อคนมาผ่อความต๋าย แล้วก็อุทิศบุญหื้อคนต๋าย มาเฮียนฮู้กับก๋านต๋ายว่าแหมหน้อยเฮาก็จะเป๋นอย่างนั้นอะ จะไปใจ๊ชีวิตประมาทมัวเมา กิ๋นเล่นเต้นรำ โลภโมโทสัน นะ ขี้โขดขี้มิ่ง ขี้โลภ ขี้หลง หลงมัวเมากับโลกกับชีวิต จะไปเยียะอย่างนั้นเน่อ แหมหน้อยเฮาจะต๋าย เฮาฮู้วันเกิด เฮาบ่ฮู้วันต๋ายลูก เอี้ย หื้อคนได้มาเตือนสติลูก เหมือนกำกลอนบทนึ่งอะ ตี้อาตมาภาพชอบอู้ประจ๋ำว่า เมื่อนึกถึงความตายสบายนัก มันตัดรักตัดหลงในสงสาร บรรเทามืดโมหันอันธการ ทำให้หานหายสะดุ้งไม่ยุ่งใจ นะ เมื่อนึกถึงความตายสบายนัก มันตัดรักตัดหลงในสงสาร บรรเทามืดโมหันอันธการ ทำให้หานหายสะดุ้งไม่ยุ่งใจ นะ อันนี้คือจัดแบบเรียบง่าย ประหยัดแล้วก็เป๋นประโยชน์ เอาอะหยังตี้มันแบบใจ้สาระสำคัญออกไป งานศพก็เบื่อ อันนึ่งก็คือว่า ต๋อนเอาศพลงจากบ้านไปไว้ปราสาทเนี่ย มันวันไหนก็ได้ท่านผู้ฟัง มันเวลาไหนก็ได้ แม้แต่ก๋านเผาศพ เผาซากเนี่ย จะเผาวันไหน จะเผาเมื่อใดก็ได้ ก็ผ่อวัดธาตุทองกรุงเทพฯ หรือวัดต่างๆ ตี้มีศพนัก เปิ้นเผาตึงวันเนี่ย เปิ้นบ่หันมีคึดมีจาอะหยัง เปิ้นบ่หันเจ็บเป๋นเย็นไข้ต๋ายตวยกั๋นลุบๆๆ มี นะ อันนี้เฮาเลอะเทอะอะ ไปเอาความกึ๊ดเรื่องฤกษ์ยามเนี่ย วันดีบ่ดีเนี่ย ซึ่งบ่ใจ้ความกึ๊ดชาวพุทธนะ พุทธเจ้าเปิ้นห้ามกึ๊ดเรื่องนี้ เปิ้นบ่ใจ้เอาความเจื้ออย่างอี้มาเป๋นหลักของชาวพุทธนะ ชาวพุทธก็จะต้องเจื้อเรื่องเหตุเรื่องผล แต่บ่าเดี่ยวนี้เฮาเอาไสยศาสตร์ลูก เอาเรื่องวันเวลามาใจ๊ ก็ถ้าเผาวันตี้เปิ้นบ่หื้อเผาก็เดี๋ยวก็จะต๋ายกั๋นทึดๆ ก็มันตึงต๋าย ใผจะบ่ต๋ายในประเทศนี้ ในโลกนี้นะ ถามพ่องว่าใผไม่ต๋าย ท่านผู้ฟัง มันก็ต๋ายเป๋นเรื่องปกติ ก็ขนาดเผาวันดีตี้สุดแล้วก็ยังต๋ายตวยมา ก้าสมาชิกก็จะปอจ่าย อันจ๋นจะปอสตางค์ปอหิ้น ปอหมดนั่นเนี่ย มันยังบ่มีใผต๋ายหลังจากนั้นน่ะ แต่ถ้าไปเผาวันดีแล้วบ่มีใผต๋ายเลย อันนี้ก็น่าเผาอยู่ ก็เผาไป 2 เดือนถาแล้ว อันนี้ต๋ายแหมแล้วเอี้ย โดยเฉพาะบ้านใหญ่ๆ ต๋ายติ๊กๆ เอี้ย มันก็ธรรมดาของคนน่ะ ท่านผู้ฟัง มันก็เกิดก็แก่ก็เจ็บก็ต๋ายเป๋นเรื่องธรรมดา จะไปห้ามได้ใย มันบ่มีเหตุมีผลฮะ ไอ้เรื่องวันเวลานี่เหมือนกั๋น เลอะเทอะ มันจะต้องจัดตัดออก บางคนบ่มีสตางค์นะ ไปถามเมื่อถามยาม ถามผู้เฒ่าผู้แก่ ผู้เฒ่าผู้แก่นี่ก็ตั๋วดีท่านผู้ฟัง แตนตี้จะหื้อปัญญาคน แตนตี้จะดึงคนออกจากความงมงายในฤกษ์ยามในวันเวลาตี้มันบ่ใจ้ตี้ของพุทธอะ กลับก๋ายเป๋นว่าเอาวันเวลาเนี่ยนะ มาใจ๊ในก๋านแสวงหาผลประโยชน์ก็มีบางคนนะ บางคนก็บ่ได้ใจ๊แสวงหาผลประโยชน์อะ แต่ว่าเปิ้นเจื้อมาอย่างอั้นก็หื้อปฏิบัติอย่างอั้นเอี้ย ก็นับวันเวลา เผาวันไหนบ่ได้ เอาไว้ 7 วันนะท่านผู้ฟัง เอาไว้ 5 วัน 7 วัน ถามว่าแต่ละวันเนี่ย งานศพมันเสี้ยงเต้าใด วันเป๋นหมื่นนะท่านผู้ฟัง นะฮะ บางคนเป๋นแสนสองแสนนะ ศพนึ่งอะ ก็เอาหม้อขวาให้ปอดี 2 คืน 3 วันนะ แล้วบ่เกิน 3 คืนก็ปอแล้วนะฮะ บางคนเอาไว้หลายวัน ปิดศพไว้ บ่สวดบ่สาหยังสักอย่าง 2-3 วัน แล้วก็มาสวดมาสาเอาใก้ๆ วันสุดท้ายก็มี มันเป๋นเรื่องเลอะเทอะนอกพุทธศาสนานะ เอาวันเวลามาเป๋นตั๋วหลักในก๋านดำเนินชีวิตเนี่ย มันบ่ใจ้ เพราะหยังฮะ ดีชั่วอยู่ตี้ตั๋วทำท่านผู้ฟัง สูงต่ำอยู่ตี้ทำตั๋ว ชีวิตเฮาจะดีบ่ดีนั้นบ่ได้ขึ้นอยู่กับวันเวลา บ่ได้ขึ้นอยู่กับฤกษ์กับยามกับอะหยังทั้งสิ้นน่ะ ขึ้นอยู่กับพฤติกรรมและก๋านกระทำของเฮาต่างหาก เฮาทำดีเฮาก็ได้ดีอะ เฮาทำชั่วก็ได้ชั่ว อันเนี้ยแหมเรื่องนึ่งตี้จะต้องจัดก๋านนะฮะ แหมส่วนนึ่ง ในก๋านวางผ้าบังสุกุล โดยเฉพาะวันเสียศพตี้ปะหิ้ว อันแรก ผ้าบังสุกุลนักล้ำไป อย่าไปตอดอย่างปะล้ำปะเหลือท่านผู้ฟัง เอาสักสามชุดปอแล้ว สามผืน รูปละสามผืน มีเก้ารูป 10 รูป รูปละสามผืน สามชุดปอ บ่ต้องอะหยังนักหนาจารีฮะ บางคนมาเป๋นร้อยเป๋นปันก็จะเอาเป๋นร้อยอะ บางคนเอาเต้าอายุคนต๋าย 80 90 ตุ๊เจ้ามี 10 รูป รูปละ 10 ผืนนะ กึ๊ดผ่อ คนก็มาเดินกั๋น แต่ถ้าจัดระเบียบดีๆ เอาสักสามชุดปอนะฮะ จัดระเบียบชุดตี้นึ่ง เฮาบ่ต้องได้อ่านจื้ออ่านเสียงว่าเป๋นใผมาจากไหนอะหยังอย่างใด บ่าเดี่ยวนี้งานศพสังเกตมันเป๋นงานโชว์แขกอะ มันเป๋นก๋านโชว์แขกว่ามันกำนันบ้านนี้เน่อ ผู้ใหญ่บ้านนั้น ผู้ช่วยบ้านนี้ สอ อบต. บ้านนี้บ้านนั้น นายกบ้านนั้น ปลัดอำเภอ นายอำเภอ โน่นนี่นั่น เป๋นใผมาจากไหน งานศพนะท่านผู้ฟัง งานบำเพ็ญกุศลศพ เป๋นงานตี้จะต้องมาเฮียนฮู้กับศพ บ่ใจ้มาอวดอีโก้ความเป๋นตั๋วต๋น ต๋ำแหน่งหน้าตี้ของตั๋วเองนะฮะ ชอบใจ๋อันนึ่ง ตี้เมืองแป้ เวลาเปิ้นตอดผ้าบังสุกุล บ่นักบ่เกินสามชุด เปิ้นไปเถิงปะหิ้วปุ๊บ เปิ้นแจกกระดาษก่อนเลยลอ คนตี้จะไปตอดผ้าบังสุกุลนะ แจกกระดาษ แล้วเปิ้นก็บอกว่า อ้าว เชิญแขกชุดตี้นึ่ง มาทอดผ้าบังสุกุล คนตี้ได้ฮับกระดาษนั้นก็ผ่อในกระดาษ อ๋อ เฮาชุดตี้นึ่งโน่นนี่ 10 คนก็ลุกขึ้น ไปเอาผ้าบังสุกุลตี้เจ้าภาพไปทอดตี้หน้าพระ จบละชุดแรก ขอเชิญแขกชุดตี้สอง ทอดผ้าบังสุกุล ชุดตี้สองก็ลุกขึ้น ไปเอาผ้าตี้เจ้าภาพไปทอด จบละชุดตี้สอง ชุดตี้สาม ขอเชิญแขกชุดตี้สาม ทอดผ้าบังสุกุล สามชุด จบเลยฮะ บ่ต้องไปอ่านจื้ออ่านเสียง เป๋นใผมาจากไหน ยังได้ต๋ำแหน่ง มันบ่ใจ้เป๋นงานตี้มาดีโชว์เรื่องอีโก้ เพราะศพตี้อยู่ส่องหน้าเนี่ย เปิ้นแสดงความไม่มีอีโก้ เกิดมาตั๋วเปล่า ไปตั๋วเปล่า ลาภยศจื้อเสียงอะหยังเหลือไว้นะ แต่ว่าสมบัติทรัพย์สินบ่เหลือสักอย่าง เฮาก็บอกได้แต่เพียงว่า อ๋อ ความดีเต้าอั้นนะตี้จะเหลือไว้ กับความบ่ดี เฮาจะเอาอะหยังอะ ระหว่างความดีและความไม่ดี หื้อเปิ้นได้เล่าตังหลัง บ่ใจ้มีต๋ำแหน่งแห่งหนโน่นนี่นั่น โอ้ บ่าเดี่ยวนี้มันไปไก๋เน่อ ตอดผ้าบังสุกุล อภิมหาบังสุกุล อัครมหาบังสุกุล ผู้หลักผู้ใหญ่ไปตอดไปนั่นไปนี่ เนี่ยคือความเลอะเทอะของระบบระเบียบตี้มันสร้างขึ้นมากั๋นอย่างเงี้ยนะฮะ แตนตี้จะมาเฮียนฮู้กับก๋านต๋าย เป๋นก๋านตี้นำไปสู่ความบ่ประมาทมัวเมาในชีวิตนะฮะ แหมส่วนนึ่งตี้หันต๋ามสมัยตะเมินบ่าเดี่ยวนี้มีบ่ฮู้ ตัดผ้าจ้าน บ่เอากั๋นละ ตัดกั๋นเลยนะ คนต๋ายอยู่ส่วนคนต๋าย คนเป๋นอยู่ส่วนคนเป๋น ก็ได้สัก 7 วันก็ยังไปตางขันข้าวหื้อเปิ้นอยู่ กั๋นไหนบอกว่าขาดกั๋นแล้ว มันบ่จ๋ำเป๋นต้องทำพิธีเหล่านี้ แต่ว่ามองโดยลึกนะ สมัยแต่ก่อนเปิ้นกั๋วผี เปิ้นก็เลยใจ๊กุศโลบายในก๋านตัดแยกคนกับผีออกไป แต่ถามว่ามันแยกด้วยกั๋นได้ก่อ บ่ได้ฮะ เฮาก็จะต้องไปตางขันข้าว ไปทำบุญหื้อกับเปิ้นอยู่ดีนะ มันจะไปแยกกั๋นได้จาใด คนมันผูกพันกั๋นมาอย่างอั้นนะฮะ อันเนี้ยเลอะเทอะฮะ แหมส่วนนึ่ง ก็คือเรื่องของงานก๋านเวนตาน อาตมาภาพเป๋นคนตี้บ่ค่อยหุม เพราะว่ามันบ่ถูกต้อง เวนตานนี่มันเป๋นก๋านนำองค์การพราหมณ์มากล่าว และเป๋นก๋านไปเชียร์เจ้าภาพ เป๋นก๋านหื้อเจ้าภาพซาบซึ้ง แล้วก็ใจ๊เวลาเมินมาก บางคนปู่จ๋ารย์ บางคนมากระซิบว่า พระอาจ๋ารย์ เวลาเตสน์บ่ต้องเตสน์เมินเน่อ เดี๋ยวผมจะสุมาครัวตาน เปิ้นฮ้องว่าจะยกยอตาน อาตมาภาพก็บอกว่า เออ บ่ต้องละ สุมาครัวตานก็ปอ บ่ต้องเอาอะหยังนัก เดี๋ยวพระอาจ๋ารย์จะเตสน์ต๋ามตี้พระอาจ๋ารย์เตรียมไว้เนี่ยนะฮะ งานศพเนี่ย มันเป๋นงานสำคัญตี้ ต้องก๋านหื้อคนมาฟังเทศน์ ต้องก๋านหื้อคนมาทำบุญ ก็เอาบุญในกิริยาวัตถุ 10 นั่นแหละมาใส่ ทำหื้อมันเป๋นบุญทั้ง 10 นี้ อันอื่นถ้ามันบ่จ๋ำเป๋นก็เอาออกไป ทำแบบเรียบง่ายประหยัดประโยชน์ แหมอันนึ่งคือก๋านตานบ้านนะ แล้วมาปู๋จาคืน 20 บาท 40 บาท พระอาจ๋ารย์ก็ว่า มันเป๋นเรื่องตลกอะ มันเป๋นสิ่งตี้บ่ควรทำนะฮะ จะตานบ่ตาน เปิ้นบ่ได้มาอยู่ตรงนี้แล้ว แล้วเฮาบ่จะมั่นใจ๋ได้จาใดว่าเปิ้นจะไปอยู่ตี้เมืองผีบ้านหลังนี้ตี้เฮาตานหื้อ ถามว่าใผจะมาจ่ายก้าไฟหื้อเปิ้น ใผจะมาจ่ายก้าน้ำหื้อเปิ้น จะไปตานเนี่ยอย่างนั้น ผู้ฟังก็ตานเหมือนกับเล่นๆ น่ะ เสร็จแล้วก็เอาสวยดอกมา ขอปู๋จาคืน 20 100 เนี่ย ตลกอะ เนี่ยเอาเปิงอะ นะ ปราสาทก็เหมือนกั๋น มันบ่จ๋ำเป๋นต้องมี ก็ถามว่าใผจะไปอยู่ปราสาทราชวัง กษัตริย์ทั้งนั้น คนดีมหาเศรษฐีนะ ก็เปิ้นอยู่อะ แล้วเฮาอะ บ้านเฮาเป๋นเหมือนตูบอะ ต๋ายไปแล้วจะไปเกิดอยู่ในปราสาทได้ใด ถ้าบ่ทำความดีอะ เผาขว้างบ่ได้เป๋นหลายหมื่นนะ เพราะบางคนนี่ปั๊บเนอะ เอาเป๋นเต็นท์ก็ได้ เอาเป๋นโต๊ะก็ได้ เอาเป๋นเก้าอี้ เอาเป๋นครัว เออ อันนี้ก็ว่าไปอย่าง มันได้ประโยชน์ แต่ถ้าเป๋นปราสาทเอาไปเผาขว้างบ่ได้เนี่ย บ่ได้หยังสักอย่าง เสี่ยงบ่ได้นะฮะ นี่คือแนวคิดของพุทธนะ ตี้จะต้องจัดก๋านหื้อมันเข้าระบบระเบียบ และตี้สำคัญนะท่านผู้ฟัง งานศพเนี่ย งานบำเพ็ญกุศลศพไม่ควรตี้จะมีอบายมุข บ่ควรตี้จะเลี้ยงเหล้าเลี้ยงยาเล่นก๋านพนัน มันเป๋นงานบุญนะ บางคนเล่นบอกว่าเล่นเป๋นเปื้อนศพ มันจะมาเป๋นเปื้อนนะ ใผจะมาลัก ใผจะมาลักศพ เอาไว้อยู่หั้น คนก็ตึงอยู่หั้นตึงๆ นี่คือข้ออ้างในก๋านจะเล่นก๋านพนัน ในก๋านจะกิ๋นเหล้านะฮะ แล้วบำเพ็ญกุศลศพมันควรมีสิ่งเหล่านี้หรือไม่ แล้วเฮาเป๋นชาวพุทธตี้ก่ำลังตื่นตั๋วกั๋น บอก โอ๊ย ต้องพุทธแท้เนอะ ต้องอย่างนั้นอย่างนี้ แล้วตั๋วเก่ามาเยียะอย่างอี้ คือกิ๋นเหล้าเล่นก๋านพนันน่ะ ในงานศพตี้เปิ้นจัดแบบพุทธแท้เนี่ย มันจะไปเข้ากั๋นได้จาใดท่านผู้ฟัง ก็ได้บาปนะกะ ตึงคนจัด ตึงคนเล่น คนจัดเองก็ต้องผ่อนะท่านผู้ฟัง ว่าบ่หื้อมีสิ่งเหล่านี้เกิดขึ้น มันดีอย่างใดอะ ก็บ่เล่นอะ บ่เล่นก๋านพนันก็จะบ่ได้เสีย บ่ได้ผิดกั๋น คนได้ก็ดีใจ๋อะ คนเสียก็อย่างใดอะ บ่ม่วนอะ อย่างเนี้ย อ้าว ดื่มเหล้าแล้วเป๋นใด ดื่มแล้วเมาแล้วขับออกไปก็จะได้เป๋นแหมศพนึ่งแล้วเนี่ย แต่ถ้าบ่ดื่มมันก็มีสตินี่ คนก็จะตั้งใจ๋ฟังธรรม งานศพงานไหน มีเรื่องอบายมุข มีนู่นนี่นั่นเนี่ย อาตมาภาพบ่ค่อยหุมไป เราต้องถาม ต้องเช็คโยมเวลาไปเตสน์ไปบรรยายเนี่ยนะ ถ้ามันมีงานวุ่นวะวุ่นวายอย่างอี้ อาตมาภาพบ่เอา บ่ค่อยได้สนใจ๋ว่า อันเปิ้นจะใส่ปัจจัยเต้าใด บ่ใส่ปัจจัย แต่ถ้าเนี้ยบ่ถูกอย่างอี้ บ่สนใจ๋ ตัดเลย บ่เอา นะฮะ อันนี้คือเรื่องนึ่ง นะฮะ เนี่ย อันนี้คือก๋านถอดบทเรียน ท่านผู้ฟังทั้งหลายได้ฟังกั๋นนะ นอกจากจะลดเรื่องของอบายมุขแล้ว มันจะต้องเน้นหื้อคนมาเฮียนฮู้กับก๋านต๋าย ว่าแหมน้อยนึ่งเฮาก็จะต้องเป๋นอย่างนี้ เฮาก็จะต้องต๋ายอยู่ในโลงอย่างนั้นนะ เพราะฉะนั้นอย่าประมาทในก๋านใจ๊ชีวิต หื้อปฏิบัติศีลปฏิบัติธรรม อยู่ในศีลกิ๋นในธรรม จะไปประพฤติชั่ว เพราะว่าชีวิตอะ เฮาฮู้วันเกิด บ่ฮู้วันต๋าย เน้นก๋านเตสน์บรรยายเพื่อสร้างปัญญา หื้อโยมได้ฮู้ได้เข้าใจ๋ ก๋านเตสน์ในงานศพ ก๋านสวดในงานศพ เปิ้นบ่ใจ้ทำหื้อคนต๋าย เปิ้นทำหื้อคนเป๋น ได้เข้าใจ๋ได้รับรู้ ไอ้ส่วนคนต๋ายมันจะไปฟังได้อย่างใด มันต๋ายไปแล้ว อยู่ในร่องหั้นกึ่งดึงเนี่ย แล้วก็เอาข้าวเอาหยังไปหื้อ มันมีประโยชน์ฮะ จะได้ประโยชน์ก็ต่อเมื่อไปตานกับตุ๊เจ้า หรือเอาไปหื้อคนอื่นกิ๋น แต่แล้วก็อุทิศหื้อกับคนต๋าย อันนั้นจะได้ประโยชน์กว่า จะไปวางบนร่องข้างร่องแล้วก็เคาะป๊อกป๊อกป๊อก บอกว่า เอาลูกมากิ๋นเถอะเน่อ เอี้ย ก็ยามเปิ้นเป๋นคนอยู่เนี่ย หยังบ่เอาไปหื้อกิ๋น แต่เวลาเปิ้นต๋ายไปแล้วจะเอาไปหื้อกิ๋น ใผจะมากิ๋นนะ แมงวันอย่างเดียวนะท่านผู้ฟัง นะ เอาเวลาฟังเทศน์ก็เคาะป๊อกป๊อกป๊อก อันนี้เดี๋ยวพระเปิ้นจะเทศน์แล้วเน่อ มันบ่จ๋ำเป๋นต้องบอกหมู่นี้ เพราะเปิ้นบ่มีจิตวิญญาณรับรู้แล้ว ก็ป่อยเปิ้นอยู่ในหั้นเป๋นซากศพไป แต่ปัญหาคือคนอยู่ต๋อนนั้นนั่นแหละ มันจะต้องฟังพระเทศน์ มันจะต้องไปผ่ออะหยังต่างๆ อันนี้คือสิ่งสำคัญ แต่ว่าก๋านเทศน์เนี่ย ส่วนใหญ่บ้านนอกคอกนาเนี่ยนะ ท่านผู้ฟัง ก็จะเป๋นธรรมบ่าเก่าโบราณน่ะ มหานิพพานสูตร มาลัยโผดโลก มหาวิบาก ปรินิพพานสูตร อะหยังหมู่เนี้ย ซึ่งมันเป๋นกำเก่ากำเมือง ฟังบ่ฮู้เรื่อง เวลาพระเตสน์ เดี๋ยวคนก็อู้กั๋นเหีย พ่องกะเยียะกับข้าวอยู่หลังปู๊น เสร็จก็เสร็จ หื้อมันเป๋นพิธีอะ มันจะเกิดพุทธะ ก็คือฮู้ตื่นเบิกบานได้อย่างใด ท่านผู้ฟัง แต่ว่าถ้าเทศน์อย่างอี้แล้ว เทศน์ทำนองแล้วอธิบายเหียหน้อยนึ่ง หรืออธิบายก่อนเทศน์อะ มันจะได้ประโยชน์ อันนี้อันนึ่งตี้จะต้องปรับนะฮะ ตี้สำคัญท่านผู้ฟัง จะต้องลดพฤติกรรมตี้มันบ่จ๋ำเป๋นออก ซึ่งพฤติกรรมตี้มันบ่จ๋ำเป๋นในงานศพเนี่ย มันมีนัก มันมีหลายอย่าง ต้องปรับหื้อมันเรียบง่าย ปรับหื้อมันประหยัด ปรับหื้อมันประโยชน์ เข้ากั๋นกับสังคม ณ ปัจจุบัน ก็ไปดูตี้อื่น เวลาเปิ้นจัดงานศพ ตางภาคกลาง เปิ้นก็ยังมีสุมาครัวตาน เปิ้นก็ยังมีตัดผ้าจ้าน มันก็อยู่กั๋นได้น่ะ นะ ท่านผู้ฟัง เปิ้นบ่หันเป๋นหันต๋ายหยังกับบ่ได้ทำพิธีเหล่านี้ อันนี้เป๋นความเจื้อของคน แล้วเอามาปรุงแต่งหื้อมันเป๋นไปอย่างอั้น ถ้าเฮายึดหลักก๋านอย่างนี้มันก็จะง่าย เรียบง่าย ประหยัดประโยชน์นะฮะ พิธีกรรมตี้มันบ่จ๋ำเป๋นเนี่ย มันมีนักในงานศพ แล้วก็เป๋นพิธีกรรมตี้สิ้นเปลืองโดยใจ้เหตุ ซึ่งบ่สามารถตี้จะนำมาอธิบายในตี้นี่ได้ แต่ท่านผู้ฟัง เฮาเป๋นพุทธ แต่เฮาบ่ฮู้จักพุทธ เฮาเป๋นพุทธ แต่เฮาบ่เฮียนฮู้พุทธ กลับไปเอาผีเอาพราหมณ์ เอาไสยศาสตร์มาปะป๋นกับพุทธ มันก็เลยเลอะเทอะเบอะเปื้อนไปเลอะไปเลย มันก็ต้องเน้นย้ำเถิงความเป๋นพุทธนะฮะ สังเกตง่ายๆ ท่านผู้ฟัง วัฒนธรรม ประเพณี พิธีกรรมไหนก็ต๋าม ตี้บ่ส่งเสริมหื้อคนประกอบพิธี เพิ่มพูนศีล เพิ่มพูนสมาธิ เพิ่มพูนปัญญาขึ้น ซึ่งศีล สมาธิ ปัญญาเนี่ย มันเป๋นรากฐานของพุทธศาสนา พิธีกรรมนั้นตี้บ่เอาศีล สมาธิ ปัญญามาเป๋นฐานในก๋านทำพิธีอะ พิธีนั้นบ่ใจ้พุทธ พิธีพุทธก็ต้องเป๋นพิธีตี้มันเพิ่มศีลของคนขึ้น ทำหื้อคนมีสติ ทำหื้อคนมีสมาธิขึ้นนะฮะ ถ้าจัดพิธีกรรมแล้วบ่เอาศีล สมาธิ ปัญญาเข้าไปเกี่ยวข้อง หรือเหลือศีล สมาธิ ปัญญาน้อยเดียวในก๋านจัดงานนั้นๆ ความเป๋นพุทธแทบจะบ่มี หรือว่าความเป๋นพุทธก็จะเหลือน้อยเต็มที ดังนั้นเนี่ยท่านผู้ฟัง เวลาเฮาจะประกอบพิธีอะหยังทุกอย่าง ขึ้นบ้านใหม่ แต่งงาน งานศพ ทำบุญบ้าน เฮาต้องยึดหลักศีล สมาธิ ปัญญาเป๋นตี้ตั้ง เอาศีล สมาธิ ปัญญาเป๋นตี้ตั้ง เพื่อหื้อคนได้เข้าเถิงพุทธ เพราะว่าศีล สมาธิ ปัญญานั้นมันเป๋นรากฐาน หรือว่าเป๋น Buddhist way of life เป๋น Buddhist way เป๋น Buddhist way ของพุทธศาสนา เป๋นตางของพุทธศาสนา เป๋นวิถีของพุทธ ถ้าถามว่าอะไรเป๋นวิถีพุทธ อะไรคือวิถีพุทธเนี่ย เฮาก็บอกว่าศีล สมาธิ ปัญญาเนี่ยคือพุทธนะ คือถ้าหากหลุดจากนี้แล้วเนี่ย ก็บ่ใจ้พุทธ หรือว่าเหลือพุทธอยู่น้อยเต็มที ท่านผู้ฟัง บทความบทเนี้ย อาตมาภาพก็ไปอู้เอ่ยนะ ในเฟซบุ๊ก แล้วก็ในเพจต่างๆ ผู้คนสนใจ๋มาก ตื่นตั๋วมาก มันประกอบกับสังคมวันนี้ก่ำลังเกิดกระแสคนตื่นธรรม อย่างตี้บอกนะ คนตื่นธรรมเนี่ย 90% ดี แต่แหม 10% ต้องปรับ บ่ใจ้เป๋นเรื่องของกำอู้ตี้มันบ่สุภาพนะ แต่ว่าต้องปรับหลักธรรมบางอย่างแค่นั้นเองนะฮะ เพราะฉะนั้นวันนี้เนี่ย มันก็ต้องมารื้อฟื้นพิธีกรรมประเพณีวัฒนธรรมต่างๆ ก็ตลกอะ ก็แค่เรื่องปราสาทเนี่ย ก็อยากหื้อคนต๋ายไปอยู่ปราสาท ก็ตั๋วเก่าจ๋น ตั๋วเก่าตุ๊กข์ ตั๋วเก่าบ่มีสตางค์ บ่ได้เป๋นพระราชามหากษัตริย์ แล้วจะไปมีสิทธิ์อยู่ปราสาทได้อย่างใด แล้วก็เอาเผาไปหื้อ แล้วถามว่าเมื่อปราสาทไปอยู่บนสวรรค์จั๊นฟ้าแล้ว ทีนี้เนี่ย ใผจะมาจ่ายก้าไฟหื้อ ใผยังไม่จ่ายก้าน้ำหื้อ ก็จะต้องตานก้าน้ำก้าไฟไปทุกเดือนเนี่ย อย่างนั้นน่ะ บ้านก็เหมือนกั๋น เวลาตานรถเครื่อง ตานบ้าน ตานหยัง ใผจะไปจ่ายก้าน้ำมันเครื่องหื้อรถเครื่อง ใผจะไปจ่ายก้าไฟก้าน้ำหื้อ เถิงวันเนี่ยตี้บ้านตี้ผีต๋ายอยู่เนี่ย นี่คือคิดง่ายๆ ฮะ โดยหลักการและเหตุผลนะ คืองานไหนก็ต๋าม มันก็ต้องยึดเอาศีลสมาธิปัญญาเป๋นตั๋วตั้ง แล้วก็ตี้สำคัญสุด ไม่ควรมีอบายมุข แต่วันนี้มันไปไก๋นะ กิ๋นเหล้ากิ๋นยากั๋นในวัดในวา ทั้งๆ ตี้มีกฎหมาย มีศีลกำกับอยู่ กิ๋นเล่นเต้นรำกั๋นหน้าวิหาร หน้าศาลาหรือข้างวัด ก๋ายเป๋นว่า เฮาเอาวัดมาเป๋นบาร์ เอาศาสนาเป๋นบ่อนนะ ท่านผู้ฟัง เถิงวันเนี้ยชาวไทยหลายคน เอาวัดเป๋นบาร์ เอาศาสนาเป๋นบ่อน ก็ไปม่วนเต้นรำกิ๋นเหล้าเมายาในวัดอะ นี่คือเอาวัดเป๋นบาร์นะฮะ คนไปกิ๋นเหล้าไปเต้นรำไปม่วนไปงันในงานอะหยังก็ต๋าม อย่างบ่าเดี่ยวนี้ก่ำลังฮิตกั๋นก็คืองานสลากพัด งานกฐินเนี่ย นี่คือเอาวัดเป๋นบาร์ มันจะไปได้ตี้ได้อย่างใดท่านผู้ฟัง แต่บ่ปอบางคนเอาศาสนาเป๋นบ่อน เอาศาสนาเป๋นบ่อนก็คือไปกิ๋นเหล้าเล่นไพ่เล่นก๋านพนันในวัด ในงานศพเนี่ย นี่คือเอาวัดเป๋นบาร์ เอาศาสนาเป๋นบ่อน พุทธศาสนาเปิ้นปฏิเสธเรื่องหมู่นี้ แล้วเฮาเอามาสูนได้อย่างใด แล้วเวลาตุ๊เจ้าเยียะผิดออกข่าวก็ด่าตุ๊เจ้า แต่พฤติกรรมของชาวพุทธอะไม่ดูตั๋วเอง บ่ผ่อตั๋วเก่าว่าตั๋วเก่าไปเยียะเสียอย่างใดพ่อง ไปมัวแต่ผ่อคนอื่น ผ่อตุ๊เจ้า ลืมผ่อตั๋วเจ้าของนะ มันจะต้องมาผ่อตี้เฮานี่ ชาวพุทธก็จ๋ำเป๋นต้องจ้วยกั๋นฮะ จะไปหื้อวัดเป๋นบาร์ จะไปหื้อศาสนาเป๋นบ่อน งานฉลองอะหยังก็ต๋าม งานทำบุญอะหยังก็ต๋าม บ่ควรมีอย่างอี้ อย่างในวัดเนี่ย อย่างน้อยก็ดนตรีปื๊นเมือง สะล้อซอซึง ก๋องแน ดีดแห่ต๋อนแห่ครัวตาน ฟ้อนรำต๋ำเต้นไปโดยตี้บ่เมา โดยตี้บ่กิ๋นเหล้า มันก็เป๋นกุศลได้นะฮะ แต่ถ้าลึกๆ แต๊ๆ เนี่ย สิ่งเหล่านี้บ่ควรมีในศาสนาเลย เรื่องดนตรีดีดสีตี่เป่า เพราะมันผิดศีลของตุ๊เจ้า แต่เอาละ ตุ๊เจ้าเปิ้นก็เข้าใจ๋ เพื่อหื้อโยมได้ครื้นเครงกั๋นพ่อง ได้ม่วนได้รำต๋ำเต้นกั๋นพ่อง ก็เอามาหื้อจาวบ้านแห่นะ ถามว่าเราทำแบบนี้ได้ไหม ตี้จะหื้อมันเป๋นพุทธแท้ในงานต่างๆ ได้ฮะ แต่มันต้องตั้งใจ๋ทำ บ่ใจ้ว่าหื้ออยู่กั๋นไปวันๆ แบบนี้ แล้วหื้อมันทรุด หื้อมันลงไปตังลุ่มติ๊กๆ มันบ่เจริญติ๊กๆ อย่างนี้ มันจะต้องมาปฏิรูปอะฮะ ระบบระเบียบทั้งหมดของงานพิธีกรรมอะหยังต่างๆ บ่าเดี่ยวนี้เปิ้นกั๋นย้ำพุทธศาสนานะฮะ โดยภาพรวมเปิ้นก็ย้ำเถิงเรื่องของพระตี้ไปเยียะตั๋วเองวิเศษวิโสนะ ไปปลุกเสกเลขยันต์ ไปลงอักขระในกระเป๋าหื้อจาวบ้าน ลงในฝ่ามือหื้อจาวบ้าน โน่นนี่นั่น เครื่องรางของขลัง ก็มีพระตี้อีสาน เป๋นพระลาว แต่มาอยู่ตี้หั้น บวชบ่เมินนะฮะ ก็ไปดึงโยมมาทำพิธีกรรมโน่นนี่นั่น โอ้ย คนเยอะ ลูกศิษย์ลูกหาเปิ้นนักนะ อาตมาภาพก็กึ๊ด กึ๊ดเถิงสมัยพุทธกาล สมัยตี้โมคคัลลานะสารีบุตร จวนสัญชัยเวรัฏฐบุตร อาจ๋ารย์ของตั๋วเก่า ซึ่งอยู่นอกศาสนา เป๋นเจ้าลัทธินะ สัญชัยอะ เป๋นคนสอนศาสนาคนนึ่ง โมคคัลลานะสารีบุตรนี่เป๋นลูกศิษย์เปิ้น บ่ากองโมคคัลลานะสารีบุตร เข้าใจ๋ในคำสอนของพุทธเจ้าตี้มันเป๋นเหตุเป๋นผล เสร็จแล้วก็ไปจวนอาจ๋ารย์สัญชัย ไปเป๋นลูกศิษย์พุทธเจ้า สัญชัยก็ตั้งคำถามขึ้นคำถามนึ่งว่า ในโลกนี้คนรู้ คนฉลาด กับคนโง่ อันไหนมีเยอะกว่ากั๋น ลูกศิษย์โมคคัลลานะสารีบุตรก็บอกว่าคนโง่ครับ คนโง่นักกว่าคนฉลาด อ่ะ เพราะฉะนั้นเธอไปอยู่กับคนฉลาดปุ๊บ ฉันจะอยู่กับคนโง่ ฉันจะหากิ๋นกับคนโง่อย่างเงี้ยนะ อันเนี้ยมันก็ทำหื้ออาตมาภาพกึ๊ดมาว่า พุทธะเนี่ยมันแป๋ว่าฮู้ เป๋นเหตุเป๋นผลลูก ฮู้ความจริงของโลกและชีวิต ว่ามันเกิดขึ้นตั้งอยู่ดับไป แล้วก็นำไปสู่ก๋านปล่อยวาง แล้วก็ทำหื้อเฮาตื่น ตื่นจากก๋านหลงมัวเมาต่างๆ ก็ก๋ายเป๋นบ่หลง ท้ายตี้สุดก็เบิกบานม่วนอกเย็นใจ๋ นี่คือหลักก๋านของพุทธฮะ แต่ว่ามันจะเยียะได้ก็ต่อเมื่อมีศีล มีสมาธิปัญญาเป๋นฐาน แต่ว่าตึงวันนี้เวลาเฮาจัดงานอย่างต่างๆ ก็เอาเล่นอย่างเดียว เอาม่วนอย่างเดียว เอาวัดเป๋นบาร์ เอาศาสนาเป๋นผับ ไปกิ๋นเหล้าเมายา ไปเล่นก๋านพนันในวัดในวา กู้งานน่ะ แทบทุกงาน บางครั้งบางทีพระเปิ้นก็บ่อยากจัด โยมก็ไปจวนจัด ถ้าบ่เอาตวยก็จะเอาออกจากวัด เอาสึก เอาหนี เอาย้าย มันจะไปเจ้ตี้ได้อย่างใดท่านผู้ฟัง เฮาจะไปผ่อหน้าพระพุทธเจ้าในวิหารติดได้อย่างใดท่านผู้ฟัง งานอื่นข้างนอก เป๋นงานวันเกิดงานหยังก็กิ๋นเลี้ยงกั๋นไป บ่ว่า มันเป๋นสิทธิ์ของเฮาลูก นะ แต่ถ้าเป๋นงานวัดงานวางานศาสนาเนี่ย มีพิธีกรรมเนี่ย ไม่ควรจะมีสิ่งเหล่านี้เข้ามา เพราะมันจะทำหื้อพุทธศาสนาแปดเปื้อน มันบ่ใจ้เฉพาะพระตี้ทำผิดนะฮะ โยมทำผิดก็เยอะ ไปปลุกเสกเลขยันต์เครื่องรางของขลังอะหยังหมู่เนี้ยนัก เวลาเปิ้นดึงมาปฏิบัติธรรมก็บ่เอาอะหยังสักอย่าง บ่มา นะ แต่เวลาเปิ้นจวนไปเครื่องรางของขลัง อิทธิฤทธิ์ปาฏิหาริย์ดลบันดาล แจกเหรียญ แจกพระ แจกยันต์ โอ้โธ่ ไปกั๋นทึดๆๆ พุทธศาสนาอยู่ตรงไหน ศีลสมาธิมัน ปัญญามันอยู่ตรงไหน อันเนี้ยต้องปิ๊กมาท่านผู้ฟัง ต้องปิ๊กมาหาพระพุทธเจ้า แต่ที่จริงแล้วพิธีกรรมพุทธเนี่ยมันเรียบง่าย มันประหยัดและมันประโยชน์ มันอยู่ตี้คนจัด แต่คนจัดเนี่ยจ๋ำเป๋นต้องใจ๋แข็ง อย่าไปกั๋วจาวบ้าน อย่าไปอายเปิ้น นะ หลายคนจะจัดแบบพุทธแบบแต๊ เรียบง่ายประหยัดประโยชน์ก็กั๋วอายเปิ้น มีอาจ๋ารย์ท่านนึ่ง อยู่โรงเรียนปรินซ์นะ สมัยแต่ก่อนน่ะ เป๋นอาจ๋ารย์สอนภาษาอังกฤษตี้ปรินซ์ แล้วก็มาสอนตี้ราชมงคล เปิ้นก็บอกว่า สมัยแต่ก่อนก็จัดอย่างเงี้ย เรียบง่ายประหยัดประโยชน์ ว่าโต้ จาวบ้านเปิ้นเล่ากั๋นทึดๆ เนี่ยนี่ขี้จิ๊นะ แบบอะหยังหื้อจาวบ้านกิ๋นเลย โน่นนี่นั่นเนี่ย เขาเจ้าเป๋นคนตี้หูหนัก เพราะว่าครูบาอาจ๋ารย์เปิ้นสอนเถิงหูพระพุทธเจ้า พระพุทธรูปหูญาณเนาะ ตี้ญาณนั้นมันญาณเนี่ยหยัง ก็หูมันหนัก มันบ่ฟังไปเลยนะ มันมีความตั้งใจ๋สูง เจ้าบ่สน เนี่ยไปจ๋นแล้ว ก็สบายใจ๋เจ้าดี ส่วนความบ่สบายใจ๋จะไปตกตี้ใผ ใผจะกึ๊ดอย่างใดก็แล้วแต่เปิ้น อาตมาภาพก็บอกว่า เออ มันต้องแข็งอย่างอี้ มันอยู่ตี้เฮาอะ เพราะหยัง ก็สตางค์เฮาโลด เฮาเป๋นคนจัดอะ เนี่ยไปฟังเสียงจาวบ้านเนี่ยหยัง ในเมื่อมันถูกต้องก็ต้องยืนยันในสิ่งตี้มันถูกต้อง ถ้าถามว่าเปิ้นบอกว่าเนี่ยหยังบ่เอาอย่างอั้น เนี่ยหยังบ่เอาอย่างอี้ เสร็จแล้วจัดงานศพปุ๊บ เฮาเป๋นหนี้เนี่ย ท่านผู้ฟัง แล้วถามว่าเปิ้นมาจ้วยใจ๊กี่บาท เปิ้นมาใซ้กี่บาท เปิ้นเอามาหื้อเฮากี่บาท มันอยู่ตี้ตั๋วเฮาตึงนั้นเลยนะ ท่านผู้ฟัง เรื่องเนี้ย อันนี้คือสิ่งสำคัญ ท่านผู้ฟัง เพราะฉะนั้นทุกงานในก๋านจัดงานต่างๆ ถ้าเป๋นพุทธ ต้องหลักเอาศีลสมาธิปัญญาเป๋นตั๋วตั้ง ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ท่านผู้ฟัง บอกเคล็ดลับอันนึ่ง จัดง่ายๆ และจัดมาแล้วหลายตี้ สมัยตี้อาตมาภาพอยู่วัดร่ำเปิง ตะโปธาราม อยู่กับพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณภาวนาธรรมาวิรัต เวลาลูกศิษย์ของวัดร่ำเปิงเปิ้นนิมนต์พระไปจัดงานเนี่ย ไปถึงปุ๊บ พระนั่งเรียบร้อย ถวายน้ำเรียบร้อย เปิ้นก็จุดเตียนธูปบูชาพระรัตนตรัย ไหว้พระรับศีล ฟังธรรม สวดมนต์เหียหน้อยนะฮะ บ่มีสุมาครัวตาน มีเวนตานหยังสักอย่าง บ่มีพิธีกรรมหยังเยอะแยะ เสร็จแล้วก่อนตี้จะหยาดน้ำ หยาดน้ำหมายตานเสร็จแล้ว ก่อนตี้จะไหว้พระ หลังจากเสร็จพิธีแล้วก็นั่งสมาธิ 20 นาที 10 นาที จบ ฉันเพล ปิ๊กวัด นี่คือความเรียบง่าย ความเป๋นประหยัดประโยชน์ และเน้นหื้อคนได้มาฟังธรรม เน้นหื้อคนได้กำกึ๊ด เน้นหื้อคนได้ปัญญา เน้นหื้อคนได้เข้าถึงหลักธรรมของพระพุทธเจ้า ตี้จริงพระสงฆ์เองก็จะต้องมีทักษะ ต้องมีความตื่นตั๋วถึงเรื่องของการไปเฮียนฮู้ธรรมะแล้วมาเผยแพร่ ก็เป๋นพระในพระพุทธศาสนา แต่ว่ากลับไปยึดเอาพิธีกรรมประเพณี อาตมาภาพบ่ค่อยชอบไปกิจนิมนต์ตี้มันบ่ใจ้พุทธนะ ระยะหลังๆ ก็บ่ค่อยฮับเลย แต่จะฮับงานเดียวก็คือไปเตสน์ไปบรรยายเต้าอั้น เพราะว่าหันแล้วมันอึดอัดใจ๋ มันบ่ใจ้ตี้อะ มันบ่ถูกต้องอะ แล้วถามว่าเฮาเฮียนฮู้มา ถ้าเฮาบ่ฮู้ก็ว่าไปอย่าง แต่ถ้าฮู้แล้วไปทำเนี่ย โอ้ มันละอายใจ๋ มันกระด้างใจ๋ มันบ่ม่วนใจ๋นะฮะ แต่ถ้าทำในสิ่งตี้เฮาคิดไว้ว่ามันถูกอะ โดยหลักการของมันอะ โอ้ มันจะสบายใจ๋มาก เพราะคนได้ตื่นฮู้เบิกบาน ได้เข้าใจ๋หลักธรรมคำสอน แล้วบ่มีอบายมุข กิ๋นเหล้าเมายา เรื่องอย่างเนี้ยควรจะใส่ใจ๋กั๋นหื้อเยอะนะฮะ เอาละ ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามรับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านทางเฟซบุ๊กไลฟ์ แล้วก็สถานีวิทยุของวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ แล้วก็บันทึกเทปเอาไปออกอากาศผ่านตางเพจของสถาบันธรรมาภิวัฒน์ ซึ่งช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมตังหลาย ได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะโทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะโทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะฮะ ขอบอกกล่าวข่าวบุญ เจิญจวนท่านผู้ฟังมาร่วมทำบุญ แล้วก็หื้อท่านผู้ฟังได้ร่วมอนุโมทนาบุญกั๋นตวย คือเหมือนตี้บอกกั๋นนะฮะ ในวันพุธตี้ 13 พฤศจิกายน พุทธศักราช 2567 เวลาบ่ายโมง ก็เรียนเชิญเจริญพรท่านผู้ฟังเนอะ มาร่วมทำบุญทอดกฐินสามัคคี ซึ่งปี๋นี้นักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าดเป๋นประธานนะ เพื่อสมทบทุนในก๋านสร้างห้องสุขา ถวายไว้ในพระพุทธศาสนา ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง วันพุธตี้ 13 พฤศจิกายน 2567 ท่านใดจะเอาโฮงตานกับข้าวนะ เอาโฮงตานขนม เอาโฮงตานผลไม้ เอาโฮงตานน้ำดื่มมาเลี้ยงคนมาร่วมทำบุญก็เจริญพรนะฮะ สำหรับท่านตี้จะร่วมทำบุญ จะมาในวันงานก็เจริญพรยินดีมากๆ ส่วนท่านใดตี้มีความประสงค์จะร่วมทำบุญ แต่บ่สะดวกตี้จะเดินทางมาร่วมทำบุญ สามารถร่วมทำบุญได้ตี้บัญชีเงินฝากของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ธนาคารกรุงไทย หมายเลขบัญชี 5360755318 เป๋นบัญชีเงินฝากของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น สถาบันธรรมาภิวัฒน์ ธนาคารกรุงไทย หมายเลขบัญชี 5360755318 นะฮะ ท่านผู้ฟังเหลือเวลาแหมประมาณสัก 40 นาที ได้วันนี้หลายสายเนอะ เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรท่านผู้ฟังได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นในรายการธรรมาภิวัฒน์ในวันนี้นะฮะ ท่านผู้ฟัง วันนี้ฟังเรื่องของก๋านจัดงานศพ ตี้จริงอยากจะปาท่านผู้ฟังไปถอดบทเรียนเรื่องของก๋านจัดงานบวชเหมือนกั๋น งานบวชก็เลอะเทอะบ่ปอกั๋นเลยนะฮะ เลอะเทอะตึงพิธีกรรมในก๋านจัด เลอะเทอะตึงบวชแล้ว ไปอยู่ในวิหารบ่ดาย บ่ได้เยียะหยัง 15 วัน 7 วันก็สึกออกมา ท่องอะหยังสวดหยังก็บ่ได้ บ่ฮู้เรื่องฮู้ราวอะหยังสักอย่าง ตุ๊เจ้าก็ปาสวดมนต์หยังไป แตนตี้จะเฮียนฮู้หลักก๋านในพุทธศาสนา หลักธรรมโน่นนี่นั่นนี่นะ เดี๋ยววันหลังจะปามาถอดบทเรียนนะฮะ ต้านผู้ฟังตังหลายได้เข้าใจ๋กั๋น ต๋อนนี้เปิดสายแล้วเนาะ ต้านผู้ฟังเนาะ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเหตุกั๋นนะฮะ ในเวลาประมาณสัก 37 นาทีนะ ของรายการธรรมาภิวัฒน์ในวันนี้นะฮะ ต้านผู้ฟัง ในช่วงนี้ฝนก็ยังตกอยู่เนอะนะฮะ ยังมีอยู่โดยตี้บ่ลดลาวาศอกเลย แต่วานี้ก็ตกนักพอสมควรนะฮะ วันนี้ก็สีครึ้มๆ ก็กึ๊ดว่าน่าจะเป๋นอย่างอี้อยู่ประมาณสัก 4-5 วัน หลังจากตี้ฝนตกแล้วก็จะเข้าสู่ฤดูหนาว แต่ว่ามันก็จะมีบางช่วงตี้มันยังจะตกอยู่ ก็คือในช่วงเดือนพฤศจิกายน ในช่วงตี้ญาติโยมเกี่ยวข้าวแล้ว แล้วก็เอาข้าวนั่นน่ะไปวางไว้บนต่อเฟือง ฝนจะตกช่วงนั้น เปิ้นฮ้องว่าฝนตกข้าวงอก ข้าวมันจะงอก มันก็จะใจ๊บ่ได้ มันจะเอามาแป๋งเป๋นพันธุ์ก็บ่ได้นะ จะเอามากิ๋นก็บ่ได้นะ ต้องระมัดระวังกั๋นในช่วงนั้นนะ สำหรับท่านตี้เกี่ยว เริ่มเกี่ยวก็เริ่มตาก ก็ต้องดูฟ้าดูฝน บ่หื้อมันตกมาใส่ข้าวตี้ตากไว้นะฮะ ต้านผู้ฟัง เรียนเชิญเจริญพรนะต้านผู้ฟังเนอะ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะฮะ เจ๊าเถิงต๋อนบ่าย สะดวกเนอะ ในก๋านจะรับสายจากท่านผู้ฟัง เพราะว่าวันนี้เป๋นวันเรียนของนักเรียนโรงเรียนผู้สูงอายุ ตำบลสบป้าดนะฮะ ก็